Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထောင်းဝင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့အဘိဇာမျက်စောင်းဆိုတဲ့စေဝင်စားဝေရာအပိုင်းတစ်ကိုထောင်းဝင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။ရနေတိန်ခဆိုင်ရင်ကြီးမှာရှင်းနဲ့ပေါင်းများစွာကလေးကစစ်တွေမျိုးကန္နာဘတ်တနေရာမှာရှိခဲ့တယ်။အချိန်ကာလမှာ1950ပြည်နှစ်ဝင်းချင်အချိန်ဖြစ်တဲ့အတွက်စစ်တွေမျိုးမှာစီစီကားကားမရှိလာသေးပြီ။ဘာလို့လဲဆိုရင်တော့စစ်ကြောခက်ကတမျိုးလုံးမီးလောင်ပျက်စီးသွားခဲ့တဲ့အတွက်ကြောင့်သာဖြစ်ပြီးတယ်။နောက်ပိုင်းမှာတော့ဆက်ရိုးကျချောင်းတရှောင်းနဲ့ဈေးကြီးတဲ့နေရာတွေမှာလူနေထိုင်မှုပုံမှုများပြားလာတယ်။ကလရန်မြစ်ကမ်းမနဲ့မော်လိပ်အိုဒန်မိဆန်ရူပစတဲ့ရွာတွေပေါ်ပေါက်လာပြီးတော့လာရောက်နေထိုင်တဲ့လက်လုပ်လက်စားဦးရေပုံမှုများပြားလာလေတော့တယ်။စီပွားရေးလုပ်ငန်းတွေရာလေဖွံ့ဖြိုးတိုးတက်လာတယ်။မြို့ရဲ့တောင်ဘက်မှာတော့လူဦးရေတိမ်မများပဲနဲ့ငွေကြေးချမ်းသာတဲ့သူတွေသာတည်ကြနေထိုင်ကြခြင်းဖြစ်ပြီးတယ်။စပေးစတန်တွေပြီးသွားတဲ့အခါမှာစစ်တွေမျိုးမှလာရောက်နေထိုင်သူတွေရှိနေပြီးတော့ပြန်လည်ထူထောင်ရေးလုပ်ငန်းတွေလည်းလုပ်ကိုင်ကြတယ်။စစ်တွေမျိုးတောင်ဘက်ပိုင်းတကြောမှာတော့နေထိုင်တဲ့သူတိတ်ပြီးတော့မများသေးပဲ။အဲ့ဒီအချိန်ကာလကပဲတောင်ကုန်းတစ်ခုပေါ်မှာထီထီမာမာတိစောက်ထားတဲ့နရဏီတိန်ခဆိုင်အိမ်တော်ကြီးကတည်ရှိနေခဲ့တော့ရှင်နေပေါင်းများစွာကလေးကတိဆောက်ခဲ့ခြင်းဖြစ်ပြီးတော့စက္ကလာအတွင်းမှာပဲမူလပိုင်ရှင်တွေကဘင်္ဂလားဘက်ကိုပြန်သွားခဲ့တဲ့အတွက်နေထိုင်မဲ့သူမရှိဘဲနဲ့နောက်ပိုင်းအင်္ဂလိပ်စစ်ဗိုလ်နဲ့အရာရှိတွေလာရောက်နေထိုင်ကြတဲ့ဗိုလ်ဒဲရိပ်သာဖြစ်ခဲ့လေတော့တယ်။အင်္ဂလိပ်တွေပြေးလာပြီးတော့ဂျပန်ခေတ်ကိုရောက်တဲ့အခါမှာတော့ဂျပန်ကင်ပေတာရုံးဖြစ်တဲ့အသုံးပြုခဲ့တယ်။စစ်တုံးမန်းတွေနဲ့အကြမ်းသားတော်တော်များကိုဆက်စဲတုတ်တန်တဲ့နေရာလေးဖြစ်ခဲ့တယ်။အဲရီအင်ဂျီမှာတောင်ကုန်းမြင့်ပေါ်မှာတိဆောက်ထားတဲ့အတွက်ပင်လယ်ထဲမှာခရီးသွားလာနေတဲ့သူတွေကအဝေးကနေလှမ်းပြီးတော့မြင်ရတယ်။နရဏီတိန်ခဆိုင်အိမ်တော်ကြီးရှိတဲ့နေရာမှာစစ်တွေမျိုးတောင်ဘက်စွန်းပိုင်းမှာရှိတဲ့ဗုဒ္ဓမော်နဲ့လေမဝေးလာပြီ။ညဘက်ပင်လယ်ကမ်းခြေတဝိုက်မှာတာငါရှာဖွေနေကြတဲ့သူတွေမှာအဲဒီနေရာကိုရောက်ပြီဆိုရင်တော့လူမနေတဲ့အိမ်ကြီးမှမီးရောင်တွေကိုမြင်ရခြင်းကြောက်လန့်တကြားနဲ့ငဲတန်ပါအောင်အုံဟစ်အကူကြီးတောင်းနေတဲ့အတန်တွေကိုကြားရတယ်။တွေးစားကြားစားတော့ကြောက်လန့်ကြတာပေါ့။နောက်တော့လေသူတို့အတွက်မထိုးစမ်းတော့ပဲတွေ့နေကြကြားနေကြကဲတို့ရိုးသွားကြလေတော့တယ်။1950ပြည့်နှစ်လောက်မှာတော့နရဏီတိန်ခဆိုင်တော်ကြီးကိုမိသားစုတစုပြောင်းရွှေ့ပြီးတော့နေထိုင်နေ။ဘလို့ဆက်သွဲမျိုးနဲ့ရောက်လာပြီးတော့နေထိုင်ကြတယ်ဆိုတော့ပန်ဝင်းကျင်ကစိတ်မဝင်စားကြပြီ။အဲရီအင်ကြီးကိုပြောင်းရွှေ့လာတဲ့မိသားစုတွေမှာရခိုင်သွေးပါသူတွေဖြစ်ပြီးတော့မိသားစုတွေကများလာတယ်။အဲရီအင်ဂျီရဲ့အရှင်သခင်မှာဥမောင်လွင်ဆိုသူဖြစ်ပြီးတော့သူဟာအသက်60ကျော်ဝန်ကျင်အရွယ်ခန့်ရှိပြီးစီးပွားရေးလုပ်ငန်းရှင်တဦးလေးဖြစ်ပြီးတယ်။ဥမောင်လွင်ဟာဘင်္ဂလားဒေ့ရှ်ဘက်မှလာတဲ့ရခိုင်လူမျိုးတဦးဖြစ်တဲ့အတွက်ကြောင့်စီးပွားရေးလုပ်တဲ့နေရာမှာလက်မြေယုံသာမကသေးပဲနဲ့စိတ်ဆက်သေးကြသူတဦးလေးဖြစ်ပြီးတယ်။ဥမောင်လွင်မှာဇနီးဖြစ်သူဂျော်ခိုင်ဦးနဲ့သမီးဖြစ်သူခင်မျိုးနွယ်တို့ရှိတယ်။ခင်မျိုးနွယ်ဟာအသက်25နှစ်အရွယ်ခန့်ရှိပြီးတော့မျက်လုံးမျက်ခုံးကောင်းကောင်းနဲ့လှပချော်မော်တဲ့သူသူမဟာဖခင်ဖြစ်သူဦးမောင်လွင်ရဲ့စရင်စရားတွေနဲ့ငွေစရင်တွေကိုကင်တွယ်ထိန်းသိမ်းရတဲ့သူဦးမောင်လွင်ရဲ့အမွေတွေကိုဆက်ခံခွင့်ရမယ့်တဦးတည်းသောတမီးဖြစ်တယ်လို့ဖခင်ဖြစ်သူလုပ်ငန်းတွေအတွက်လေအတွင်ရင်မှုတယောက်ဆိုကလည်းမှားပါကြည်ဦးမောင်လွင်ရဲ့ဇနီးဖြစ်သူဒေါ်ခိုင်ခိုင်ဦးမှာအသက်50ကျော်အရွယ်သာရှိသေးတော့လေကျမ်းမာရီကတိတ်ပြီးတော့မကောင်းလာပြီဦးမောင်လွင်အနေနဲ့နရဏီတိန်ခဆိုင်အိမ်ကိုနှစ်သက်သဘောကျတဲ့အတွက်သက်ဆိုင်သူတွေထံကနေတန်းတော်တဲ့ဈေးနဲ့ဝယ်ယူခဲ့ကြတာဖြစ်ပြီးတယ်အဲဒီချိန်ကစေဘေးစက်တန်တွေနှိပ်စက်မှုတွေကြောင့်စီးပွားရေးကျဆင်းမှုတွေငွေကြေးကပ်ဘေးတွေနဲ့ကြုံတွေ့ရတဲ့ချိန်အဲဒီချိန်ကစစ်တွေမျိုးလိုနေရာမျိုးမှာငွေကြေးတင်းတန်းတလောက်ပေးုံနဲ့စိုက်နေတတ်တဲ့နေရာကိုရနိုင်တဲ့အခြေအနေမျိုးဖြစ်ပြီးတယ်ဦးမောင်လွင်ရတခြားနေရာတွေကိုမရွေးဘဲနဲ့နရဏီတိန်ခဆိုင်အိမ်ကိုရွေးရခြင်းမှာအကြောင်းမျိုးမျိုးရှိတယ်ပထမတစ်ချက်ကပင်လေကမ်းခြေနဲ့နေတဲ့အတွက်ကြောင့်ဖြစ်တယ်နောက်တစ်ချက်ကကျဲဝန်းပြီးတော့မိသားစုတွေနေထိုင်တဲ့အတွက်ကြောင့်သာဖြစ်ပြီးတယ်သူတို့မိသားစုမှာ၃ယောက်ထဲသားရှိတော့လေသူတို့နဲ့အတူနေထိုင်ကြတဲ့ဆွေမျိုးသားချင်းမိသားစုတွေရှိကြတယ်။သူတို့ရိယာဆိုရင်တော့နရဏီတိန်ခဆိုင်အင်ကြီးရဲ့တရံဝင်မိသားစုတွေဖြစ်ကြတယ်။ရှေ့မှာကြုံတွေ့ရမယ်။ကြောက်စရာကောင်းတဲ့အဖြစ်အပျက်တွေမပြောသေးခင်မှာနရဏီတိန်ခဆိုင်အင်မှာနေကြသူအကြောင်းကိုအရင်ဦးဆုံးပြောပြပေးပါဦးမယ်နော်။ပထမဦးဆုံးပြောပြပေးချင်တဲ့သူကဦးမင်းတင်။ဦးမင်းတင်ကအသက်50ကျော်အရွယ်ခန့်ရှိပြီးတော့ဦးမောင်လွင်နဲ့ညီကိုတော်တဲ့သူ။ဦးမင်းတင်ကဦးမောင်လွင်ရဲ့စီးပွားရေးလုပ်ငန်းတွေကိုကိုယ်စားလှယ်ဖြင့်နဲ့လောက်ကင်ဆောင်ရွက်နေသူဖြစ်ပြီးတော့ရှေးခါကပင်ဦးမောင်လွင်တို့မိသားစုနဲ့အတူတကွပူးပေါင်းနေထိုင်နေသူဦးမောင်လွင်ကမိမိတို့အရက်ဒေသမှာမဟုတ်ဘဲနဲ့တခြားအရက်ဒေသမှာလာရောက်နေထိုင်ရတဲ့အခါမှာတော့အစအစအရာရာညီဖြစ်သူဦးမင်းတင်ကိုပဲအားကိုးအားထားပြုပြီးတော့နေထိုင်နေဦးမင်းတင်မှာတအူးတည်းမဟုတ်ဘဲနဲ့မိသားစုရှိတယ်
สนิทเพื่อตัวเตยซองตัวเก็บเบียร์นำมาตาเดียวแต่ไม่เดียวเจงเลยแต่ไม่เพื่อตัวเขมิวตัวเพื่อไปรอตาก็ต้องเสวยเจนสนิทไปตัวยาวจ้ามาอุจจาวิสุดูเวจีชันดาริดูอุจจาวิมาเอเดก้าเลยไปรอสีวายลงนี่เดดูมีตาสุริกาเนมิวตมิวมาในไทยงาเวจีชันดาริดูริพเจจารีจะแก่รออุจจาวิมาสีวายลงเอเชนจะอุพเจเดรจาวนาอุลุจะขยาดเลยอัตตาต้องเสจอยู่ตาสุดีเลย อุ้มแม่เดมาสนิทเพื่อตัวเตยสองตัวเปียนามาโรเขมิวตัวเปียนตาเดียวสุดีเลยช่วงใครพี่อัตตากันนั่งงานในเว้นจันทร์สุดีเลยช่วงใครงาเว้ยเจี๊ยบเจ้าเนี่ยไม่ตาสุอัตตาไว้มาในยาดูพี่เจ้าจ้ะมีที่ลงมาไม่เมียมาเลยไปนรนิตย์ข้าใส่เจ้าก็ยังลาเปียนเอาไปมาสุดท้ายจะมีลงงาแต่ที่ตาเดียวก็เส้นเว้นซาเลยอันนี้ต้องมีจดอมยาเลยช่วยชมอภิรมเว้ยเจ้าต้องเส้นในเนี่ยช่วงใครงูเส้นเว้นซาจ้าเลย เอริมิงกลีเดมาร์โรมิวว่ามาอาจารย์ตาสองสี่ยังเว็บเพจเดสันสัตว์ที่จะอุ้ยแต่ไม่เพื่อดูเมริจอโกย่าเอาอยู่เกเรตัวมิงลาสาวน้อเมริจอโรมีบาริกาตัวมาจวบจามูจิลาเร่เซนเดเซนซาลับเฮปิไลเดเอริเซนเดเซนซาวโรมีบาริกาอเมวิเพจเดตัวจ้าเมริจวะกามอนสวาตินทารีจากาอุเมจเนตสายเนมิตาสุเขมิโอตัวเนตช่วงใครโนมาเลยเอานาวจ่าเปียนนามาเบตชาโกสุยพยานในทางจ้าเจมพิวเว นรนิตย์ข้าแสงจีมาเบปูวังนิทานเกจาร้าวเอ็งจีมาหน้าเชฟบีเจมอลาเรดวะไม่มีดอกอะไรมาตีจานิทานจาร์เลยอุมาเลยเจ้าใครอุเนตมีเพื่อตุเขมิโอเนรัวอปอจามานิเดย์เอียงกระเดกะจ้ามาอีเตปิรามกังลาเรทเจ้าใครอุมานรนิตย์ข้าแสงจีก็สุดยังลาเบียนามาโรอเชนิกะจันเนดชาปูปิโรสุวาลาลีโรเลยสุดที่มีมาเลเซียเวียมยามยามชิวท่าจ้าสุดที่เซียเวนิเนต้าคอยอยู่กุตาเร จะเนี่ยมารออุ้มเอาเลยอโลกาในเปียลาเร่ตัวอโลกาสานเนี่ยขยี้ตัวเองจะยังเนี่ยจารีชยาอคุเลเปียลาเลนลาเจอคันจึงเอาไว้สนิทเพื่อตัวเชนิโกจิโรอาเมียบอยาจุยฮารีแต่เนี่ยมารอเจ้าใครอุ้ยเนี่ยเจอุ้มเอาเลยงะกระเด็นไปนามากระทันชาเซียนซียาริโกจิชูเร่เอเชงะจะเพียบเนี่ยยาวไว้เชงอุจลาเปียนาตะกาวยันเชงอุยาวลาบีเอริเชงอุจมาเจ้าใครอุ้ยเชงานีลีแต่จูรุทลาเร่ จะมาตัวเราไม่เชื่อไปเท่านี้จะมาไม่ชีโร่ยจะมาตั้มมิลิโอเขยุใส่ปะตัวมาแอนนี่รีไว้นี่เดนาบีฉันก็เชื่อเลยเขยุใส่ปะเมื่อไหร่พี่นี่อะไรแต่ถ้าเจ้าเนี่ยดื่มนี่บ้านเนี่ยกูจะมาอยู่เขยุใส่ปะเอ๋ยลูกพี่นี่เสมาบีสีทาร์เรตกาเปลี่ยนพักการีเชิดันลูลูจาร์เรตนาส่วนนี้เจ้าเนี่ยประวันนี้ฉันเอากูชดใช้ชาวตัวเรตเชิดันกูอดายกาจาระ ทว่าจีไลเดชัยมาอวันนั้นจีทงทายลูดียาลีกาชิยาเบกูชาวตัวรักกูแล้วไปรอมยันไลเดประตูเล่ลูกเปียวเปียวสูสูเน่และเนตมียาวเน่ทูจีไลเดเอริกาลีกาไทยมายาวเน่ดูว่าน้ากูเล่จีบีตัวเพียบยังไลเดตัวยาตาตามาไอ้เราเจ้าเสียเก่าเน่ยันนามิวโกมาจุยบูติเรดวะแล้วเพียงตัวเปแล้วเนตมียาวกูเปียนไปไลเดมีเมย์ไลเดชัยมาเบลีกาไทยมายันนี่เดเมย์เมย์แต่แรงจีกะเพียงคะแนนเปียวตัวลีโรเร่ อริคาจามาสวีสวานีอาการจึงอุบยังเวลาแล้วตัวยังเวลาได้ใช่ไหมกระเด็นไปมาชีเดมาเรกากระปุ่นไปเลวยันนี่เดกระเด็นมาจีไลโดเลยเจ้าใครอุกะมาเลมาเช็ญยันตันนี่ดาวถ้าจากกระเด็นไปกูตัวอาเชนิโกจีไลเดเจ้าใครอุจยาอาตมาชีโรบีอุมาลุงอ่ะปุ่นนี่เดกาชีอาจีไลเดค่ะเอรินียาปะกันนี่เป็นเอเปกูเป็นทวดตัวเร่งั้นเมจิตกังอุจีไลเดนรันนี่เต็งค่ะใส่เอจิโกยังลาปีรอมา อุสวาเตยสองตัวตัวมาเจ้าใครอุตาเพียบไปเลยเราเลยเจ้าใครอุเตยสองตัวเปียนามาโรอุมาลุงอ่ะตัวเป็นสายเนื้ออเมริกาซีรีอาลงอจะอุดีตอนตมีเพื่อตัวเขมิโอเนนเมเน่ลอยแอบไปไล่เลยเราเลยที่เกิดสารอยู่ร้องเช่นเอเจอุองโจกะแทงเต็งทับอยู่อจวนเจซีรีเพื่อเดช่วยงวยเนอพูดถึงเลวิเอร์นาริโกแชงโกมิวมาชีเดกรินดลีเปมาอันนันทาริเดไอ้ลูกอันนันทารักกูอุเมนเจโนมิตาสุริกะพะเวมจาว เขมิโอเนียเลลิมาอิตาสุดีตัวมันนี่ยังสุดีอเมริกาซีรีส์เซนเวซาเจมชิเบเน่พากันจีเพื่อตัวใส่ชั้นต่างลุนในไทยเน่อุเมนเจโนมิตาสุริการ์โรอโกจีเพื่อเจอุมาลุงอุจายงจารีบาลูเลสวยเนาะตัวมิตาสุริมาอุมาลุงเย่เอเย่อามามิโคเนียเรตัวเจ้าหน้าเพื่อไปเลยอุเมนเจียอัตมพิมยาตลุตาเนตมิดัวเลยนี่ที่เรื่องมาเมลเพเน่ชิดมียาไทม์พิมในจารีตุริตาเพื่อไปเลยแต่มีเพื่อตัวเขมิโอตัวมา กูจะวิ่งเนี่ยแล้วใช้เคปิโร่กูจะวิ่งมีบารีเตยสองตัวเลยค่ะอเมริกาเราไม่ยากเลยเอริพีซีอยู่ไทยต้องนี่เดียว
อุมาลุยเอ็มาเทนเนอร์ก็ตีดันตลอดตีทารีด้วยแล้วงั้นจะเราเมียกูอุเมนเดงโอเวนเต็มข่ายโนเวนีแต่ช้ากูจะเลี้ยงในตาสีข่ายลีโรเร่แนวทางยองเจสีทารีแต่ช้าลุยองรีกูจะเลี้ยงในแม่ในจารีในตาสีข่ายนี้นารันีเซนเอ็นที่บอกมาสวยเนาะอุมาลุยงาตะแคงเคมิโอนุยาตะแคง เจ้าใครอุ้มชีเรนเอาไปมาเคมิโอนุยาตัวมาเดียวเทมันนี่เป็นเนี่ยพอเมื่อกลิ่นเดียวก็ขอทารีจ้าเป็นอุ้มหลวงอ่ะตัวมาด้วยยิ่งโตตั้งแต่ละกว่าปีทารีตัวกูรายงานเลยยะจ้าจ้าขยิมตัวเราเป็นเนี่ยจะแก้ลูกตัวเสียชีเกเรส่วนเลยแต่ช้ากูสเลวตาสีเลือดเกาหลีเคก้าเป็นเลกูเตมอรีเว้นทรัพย์ตัวละเรียงกูสเกเนนี่จีอาจารย์จ้าเรนี่ยามาชีเจนจ้าสตริงฮอดเดอร์ลุนนั่นไม่ปีทารีเฉยไปดี พอเจอจะคุยแล้วลาป้าเรียกมีสัญจรีจอดได้ด้วยเนี่ยลาป้าเอาแต่สัญทารีเนาะอาแป้พี่มูริกูเลยอาลุงกูจะนิยามมายาชีเอาซีเซนทารีด้วยเนี่ยแต่ตบจ้าจ้าลีโรเร่ยันในบ้านกูยาวจ้าพอเจอจะคุยแล้วมีเรื่องทนาบีตายาลาป้าเรียกดีกี่ด่าแต่หนุยาเปลี่ยนเวลาแล้วเปลี่ยนป้ามาเอเดรียเลยจะเพื่อเพื่อเนี่ยยังลารี เอาเลยงามาทารีด้วยหอเจวันนี้จะอุกาไล่หลังปูปีเจมเพื่อเจแต่ด้วยงูยาวดอกอุ้งจอกะไม่สบายดีแต่จะน้องไม่สวยนี่มั้งวะแต่ว่าอุ้มเอาเลยเนี่ยถ้าแต่มีเคมีเนื้อเหลือคอเลยจุยาราวันตาบาร์ยาอุ้งจอกะอาจารย์ส่งเปียวปีชาบีบีเพื่อเจด้วยนี่มั้งอาจารย์เจ้าเงาตีนีบีเพื่อเจเคมีเนื้อเยสิเทมารอตัวมาจุยบุตรมีอะไรมาเชื่อมาชายนี่เด็กนี่มั้งลูกอุบลียกแค่ยังเรื่องตัวมาชีเทือกเลือดเทมีเลย สก้าพี่สุยเนี่ยซาตานรู้เรื่องซาตานดีมาจากยาอาจารย์จารุยาลาเรด้วยสายเต่าเห็นเนี่ยสก้าสับพี่จารีโรเร่อุ้งจอบพี่ตาลุจดูกุญแจทางทางเลยเกี่ยวมองนี่มองเลยตีเดินตลอดตีท่าปีวิลุพี่บาลีเม่ปลุกตัวท่าทะเลสวรรค์ตีพี่อาศัยจะนอนตีเดินตลอดตีพี่บาลีเส้นเหมือนสามุเลชีบาลีจะเป็นเม่เว้นนั้นตัวมีรำลุพี่อาศัยเนี่ยจะเป็นปลุกตัวมีรำลุพี่ทะเลสวรรค์ปูมือเล่นเล่นตาพี่บาลี อาแค่แค่เช่นนี้เลยใช่ไหมนบียาเนี่ยพี่เราไม่สวยเดียวนี่เนี่ยเป็นกูนี่เป็นจะมาเลยจะเป็นแม่กูนี่เป็นยามาเป็นเราที่เอเชนจามันมาตีลีโร่ไอ้เรื่องเราเสียมันปูบ้านเนี่ยจะน้องมาเน้าเส้นเดินเสียปูเส้นเสียพามาไม่ชิวจะน้องสาวยาเป็นเสียมันจะมีปีอย่างหนูกูนี่เป็นตัวพามีพี่จะพี่จะมารู้เปลี่ยนจะมาเลยเล็กแค่มาบอกละเฮ้ยไงจะน้องไล่เนี่ยจะซาพามีพี่เฮ้ยไงเนาะจะมารู้เอ็มมาเป็นนี่มาละมันนี่ว่าเอ้ยเราจะรู้นี่ไ
Nale, Toto Nide, Tang on the Waima, Bangalore Bones and South Harry in the Long Shide, Moni Mount the Botari Suing, Erima Lululan Iluyabari. Tello Piola Yani Manga, Kanye Pianide, Nauta Tonya Kanzaro, Umanino da Pania, Sidrigo Pianya, Nima Matabare like Dalidore. Nimanga, Uonto Piopianide, Umanino, Midasu Adanine, Sangwen Sawe Ganulare, Narani Tenka Sangi Tango Trijonili. Together, Narani Tenka Sangi Ma, the Boga do Show Twinny any other cookita, Tonine, Zotin Dita Bilibi. Eritima, Toya Nabego Ludia Yanare. ခင်မျိုးနဲ့တာဖြစ်ပြီလေဟိုတယ်မှာတော့မပြောလိုက်ရလို့ကိုနီမောင်ကျေးဇူးတင်ကြောင်းလာပြောတာပါရှင်ကိုနီမောင်နေနဲ့ကိုနီမောင်နဲ့ပတ်သက်တဲ့အကြောင်းအရာတွေကိုရှင်းနေကြည့်ဦးအောင်ကျော်ကဖဖြစ်ကိုပြောပြလိုက်ပါတယ်ကျမတို့နေရာထိလိုက်ပြီးတော့အကူအညီပေးတော်မှာပါတို့ပြောပြလိုက်တာကတော့ကိုနီမောင်ကကမ္ဘာနေရာတော်တော်များကိုလှည့်လည်သွားလာပို့ပြီးတော့ အမှုကြီးတွေအတော်များကိုလည်းဖော်ထုတ်ပေးခဲ့တယ်လို့ပြောတယ်။ရှင်ကအလို့ဆောင်တော်တယောက်နိုင်မဟုတ်ပါဘူး။ဝါသနာပါလို့စေတနာနဲ့ဝင်ပြီးတော့အကူအညီပေးတာ။ကျွန်တော်ကစုံစုံစားစားသွားလာတဲ့ခရီးမျိုးတွေကိုစိတ်ဝင်စားသလိုဒုစရိုက်သမားတွေရဲ့လျှင်ဝှက်ချက်တွေကိုဖော်ထုတ်ရအောင်လဲဝါသနာပါတယ်လေ။ဒါကြောင့်ဖေဖေအကူအညီတောင်းတာကိုလက်ခံပြီးတော့လိုက်လာခဲ့တာမလား။ဘာပဲဖြစ်ဖြစ်ပါကိ
ကျွန်တော်ကကိုနီမောင်ကကျမတို့စီမှာဘယ်လောက်ကြကြနေမှာလဲ။ကျွန်တော်မှနောက်ဆက်တဲ့ဆရာဘာမှမရှိပါဘူး။ခင်မျိုးနဲ့တို့တာဖာနေအောင်လုံချုံစိတ်ချရတဲ့အချိန်ရောက်တဲ့အထိကျွန်တော်ကကိုနီပြပါမယ်။ကျေးဇူးတင်ပါတယ်ကိုနီမောင်ရေ။ဟိုရောက်တော့ကိုနီမောင်ကဘယ်လိုပုံစံမျိုးနဲ့နေမှာလဲ။ခင်မျိုးနဲ့လည်းပြောပြထားပြီးသားဖြစ်မှာပါ။ကျွန်တော်ကခင်မျိုးနဲ့လူသေးချင်းသဘောတူလို့စိတ်ဆက်
อุ้ยเหล่านี้ด้วยลูกยาวน้องก็เลยพี่แนนนี่ตัวมาจะมาตัวบ้าบ้าเลยใช่เก๋เอพี่มาเลยอีหน้าบีกูนี่มาจะมาตัวเราไหมเนาะจะเลี้ยวพี่ก้าจะจุ้งกูพี่เอาเงินตัวลีโร่เลยนรันนี่แต่งข้าใส่เงินนี่มาอย่างไรค่ะมาเอ็มมาเสียใจไม่ต้องสุริกะมีอาสาเสวยงานใจอ่ะชุดเดียวเพียงเขมรเนี่ยลูกจีเจนเสียใจลูกเดียวเพียงเสวยงานใจเจ็บเจ็บอุ้มเอาเลยงะยังงงงานนี่เปลี่ยนลาบีเกะ นิมังโอเองก็มีตาสุรินเนี่ยไม่สบายเลยไอ้น้านรันนี่แต่งข้าใส่เองจีเน่ฉันจะเกลียดนิยามาสุรินเบงกลูอาหารจะคุมานิมังโอเนี่ยชาทับไปเลยอาจารย์ก็สั่งเสียตัวลาบูด้วยจะก้าวจะเซงโอไปทับไปสิขยันเลือดมารีเลทับไปทารีเลือดมาท้องข้าสุดทับไปทาร่านิมังไม่อยากแข่งกันเลยกันเองก็แต่เชื่อเลือดทับไปเพื่อเดือดเส้นเต็มใจในยองตาสุรินเลย เอ็งเอาตัวมาอาการจุ๋มมาหน้าในยี่เน่นรันนี่แต่งข้าใส่เองจีมาในใจเรามีตาสุรินเนี่ยเป็นตาเด็กจังยาริโกเส้นสานิมีดาวยันในวันเชิงเอาเดชใช่มารอนิมาวันนี้เด็กพังลูกบ้ากูลูดิอังยังลาเร่กูจะวิสูดูเชื่อไปเร่กูจะวิอังสวยเนาะเขมิโอตัวเย่ยาวจับเชื่อไปเร่ตัวยังลาเรานิมาวงาเอาทำมาเป็นเอกันสกับพี่ลีเร่จะนอนในเมกูจะวิลูกเข้าไปเร่จะนอนเรานิมาวมาขมิอาจียานะ เจสซี่เอาซาเล่เปี๊ยสองมงยาวไปเลยจะนอนเล่ตัวมีตาสูงเนี่ยมาจุ๊กเกนนอนรอขมิ้นลูกเชนิมิวบอบยาอะคุรอมีบาบกายาเร่เอ็มวีรีบามาไม่จะนอนเวทายนี่อะไรพวามิวยังนิราเวขมิ้นเจ้าจ้าร่าเซมก้าวเมาจะนอนเล่มาจากเกมาทีมีตาสูงเห็นเชลารามาสุรอดีอาเจ้าหนิวตีทายก้าวเมทเนนอขมิ้นจงดูยาเร่เจ้าหนิวเล่ตีท่าจะมาเร่จะลงแรงพุ่งไปได้เด็กขามารอโกจ้าเวมาโง่เจนเย่และโจสุดตะเกิดตัวตัวเนี่ยเปิดตาเด็กเจ้าหนิวจะโชว์กู
wai tama pawa ne a yet ka le ai lo twa la ke pi ye na ma khin myo twen ne twi pi lat thai khya chaung de ke raw tu a chano o tathe ta ti yaw so pi lo lat thai khya da ba be a man pyo ya chano wa le tu o ngwe jei chan na de ain ji shin ti yaw ni ne lat thai khya da ba be de ke ne pyo ya khin myo twe lo ma tama ga ba ma pai sai mo shi sa da ma hpo bya tu phe u me de ga tathe u maung lwe ye nyi so raw ba jei shin ne han lo ni ja da le DNG ma chano lu we kan so ni tu ti yaw shi de de bya bdu le maybe jaw lu kho de maysa pe raw twi ma bo tu le di myo ma tathe siyin we san sa pai shan lwe ye tamay ti yaw phe thon aw khain go chan da de tathe ta ti yaw lu chain pi raw lat chat yu ka da aim mo yaw daw ma a the ne a myin tacha si phet ni raw da bo da phyin khmyar lu ni yaw ka bwa tu ri phet pi raw DNG bwa ma la bi yee set saung ja de the ma ye a man ma be bya အခုတော့တော်တော်ပေးတာယူကျွေးတာစားတဲ့ဘဝချင်းတွေမျိုးရောက်နေပြီကျွန်တော်မိဘတွေပေးခဲ့တဲ့အမွေတွေကလည်းတို့ဖြုံတီးလို့ဘာမှမကြံတော့ပါဘူးဗျာခမည်းရဲ့အကြောင်းတွေကြားတာကျွန်တော်စိတ်မကောင်းပါဘူးကျွန်တော်လာတခြားမဟုတ်ပါဘူးခမည်းကိုတရေပေးစရာရှိလို့လာခဲ့တာပါဘာများပါလဲခမည်းခင်မျိုးနယ်နဲ့နားလည်မှုရပီးနေပြီဆိုရင်တော့ဒီတပုတ်လို့ရှုပ်ထွေးနေတဲ့အင်ကြီးမှာကြာကြာဆက်ပြီးတော့မထားတတ်မှုဗျာဘလို့ပြဿနာတွေရှိနေလို့လဲခင်မျိုးနယ်ရဲ့ပတ်ဝန်းကျင်မှာအန်ဒီရီဝိုင်းနေရဲဆိုတော့ခမရတိထားတဲ့နဲ့ဥမောင်လုံးရလဲဒီအချိန်တွေတိတက်လောက်တိပုံရရဲဒါကြောင့်သူသမီးတွေအကာအကွယ်ပေးနေအောင်လို့ခမရကိုဒီကိုခေါ်လာတာဖြစ်ပုံရရဲနော်လူကြီးချင်းသဘောတူထားပြီမဲ့ကျွန်တော်တို့ချင်းကတိတ်ပြီးတော့မရင်နေသေးဘူးဗျလက်ချက်ဖို့တော့အချိန်ယူရမယ်ထင်ပါတယ်အခုတော့လာပြီးတရီပေးရခမရကိုကျေးဇူးတင်ပါတယ်ကိုကျော်ဝေနေမောင်စိတ်ထဲမှာတော့ကိုကျော်ဝေတယောက်တကယ်စေတနာနဲ့လာရောက်ပြောဆိုနေမှန်းသိတဲ့အတွက်အဲလိုပြောလိုက်ချင်တာဖြစ်ပြီးခမရကိုပြောစရာရှိပါသေးတယ်ဒီင်းနဲ့ပတ်သက်တဲ့အကြောင်းပါပဲဘလို့ထူးခြားမှုမျိုးလဲဒီင်းကတရေကျန်နေနေတဲ့သူတိုင်းတေကြတာများတယ်ဒါကြောင့်ဘသူမှမနေဝင်ကြဘူးခမရရခမလောင်ကဒါကိုသိရနဲ့ခမရကိုဘာကြောင့်ဒီမှာထားကလေးဆိုတာကျွန်တော်မစင်စားတတ်တော့ဘူးနော်သူကထားတာမဟုတ်ပါဘူးဗျာကျွန်တော်ကတေးကြနေကျန်နေဆိုလို့ဒီမှာထားတာဖြစ်ပါလိမ့်မယ်တထက်ဒီမှာဘလို့ကြောက်စရာကောင်းတာတွေရှိနေလို့လဲဗျခမရသိရင်လည်းပြောပြပါအောင်ခမရသိကျန်နေဆိုရင်ထွန်းခေါက်တာမေးကြည့်တော့ဗျာသူကဒီမှာတတန်းလုံးနေလာခဲ့တဲ့သူဆိုတော့ဒီเจ้าနေအစားဆုံးသိရလေဒီလိုပြောဆိုပြီးတော့ကိုเจ้าဝေတရားပြန်ထွက်သွားလိတော့တယ်ညာပိုင်းချိန်ကိုရောက်တော့နေမောင်ကထွန်ခါကိုခေါ်အကျိုးเจ้าကိုမိတယ်ဒီငါတရေကျန်းတယ်လို့ပြောသွားတယ်ဘယ်လိုကျန်းတာလဲပြောပါအောင်ဂျပန်ခေတ်ကတော့ဂျပန်တွေနေကြတယ်အဲ့ဒီမတိုင်ကအင်္ဂလိပ်လူမျိုးအများရှိတွေနေကြတယ်လေအင်္ဂလိပ်တွေနေတဲ့ချိန်မှာတော့ထရီထူထူဘာမှဖြစ်ခဲ့ပါဘူးဂျပန်ခေတ်ကတော့ထူးခြားမှုတစ်ခုဖြစ်ခဲ့တယ်ဒီလိုဆိုကထွန်ခါကအဖြစ်ပြက်တချို့ကိုအတူချုပ်ပြီးတော့ပြောပြလိုတော့တယ်။တချိန်ကအဲရီစာကိုစောက်ထားတဲ့နေရာတစ်ဝိုင်းမှာတခြားသူတွေဝင်ထွက်သွားလာကြမရတဲ့နေရာတစ်ခုဖြစ်ပြီးတယ်။
Nyana piu ayaan shiri ne, Japan sivori ni tangere niya da kuta pya bhe yore. Janeiro palo jang jang pya dhe le mati bhe, eri ingo milang ne, shiri dhuri ne, nyay talo miya nai ne dwa, pangwen te ma lu da su, layao nyay da de. Eri ka ja ma, ee ndre mai daniya ma, tanzo ka piro pantai lu da chogo dhu yare. Da chua atama shiro u, da chuma atama shi ne dhito le, go yin a se bai nume piso no bhe. Chine la dhri pya tau taje, nyalo pao taje, sha pya taje, အရှင်လက်လက်ကိုကျွေးမကလေးစာအစိပ်ပိုင်းတစ်ခုကိုထောက်ယူထားတဲ့သူတွေကိုတွေ့ရတယ်။ဘသူကပါကြောင့်ဒီလိုရက်စက်တဲ့လုံမျိုးတွေလောက်တာလေ။လူကြီးတွေဆရာတရားတာရောအဲ့ဒီမှာနောက်ဆုံးနေသွားခဲ့တဲ့ဂျပန်ဟာဆရာဝန်လို့ပြောတယ်။သူကအကျန်းသားတွေတောင်းပန်တွေကိုတင်းရဲ့တဏျာမှာပိတ်လောင်ထားတယ်။တန်ကျိုးတွေနဲ့တောင်းနောက်ထားတယ်။တကယ်တော့ကင်ဘေတန်ယုံကဟိုရင်ကြီးရဲ့အောက်ထပ်မှာရှိတာမဟုတ
ခေါ်တရိစံနေလို့ပိတ်လောင်ထားတာလေဘာအတွက်တုံးဂျပန်စစ်သားတွေတရားရလာတာပဲဖြစ်ဖြစ်မျက်လုံးနဲ့ကိုရင်ကအစိပ်ပိုင်းတွေတခုခုချုံရင်ပြက်စီးလာရင်အဲ့ဒီဖန်ထားတဲ့သူတွေရဲ့ခန္ဓာကိုယ်ကအစိပ်ပိုင်းတွေကိုလှိဖြတ်ပြီးတော့လဲပေးတာတို့တော့ကိုရဆက်ရုံမှာတာပဲနော်ဒါကြောင့်တရားကအသက်သေးခြင်းရဲ့တေပစီဘဝဆိုးဟာကျွတ်အောင်ဆိုပြီးအိမ်ကိုမီးနဲ့ရှို့လိုက်တာလို့ပြောတာပဲဒီတော့မီးလောင်တော့ဘလို့ဖြစ်သွားတဲ့လေတော်တော်များကမီးလောင်လို့ထိတ်သွားကြတယ်အသက်မသေးသေးပဲနဲ့ကြံခဲ့တဲ့သူတွေကလည်းနောက်မကြခင်မှာထိတ်သွားကြတယ်ထင်ပါရဲ့ကဲဆက်ပြောပါအောင်နောက်တော့အဲ့ဒီအိမ်ကိုအစ်စ်ပြန်ဆောင်လိုက်တယ်ဆောက်ပြီးတော့ဂျပန်ဆရာဝန်ကအဲ့ဒီမှာပြန်နေတယ်ဒါပေမဲ့တိတ်မကြပါဘူးညဘက်ဆူဆူဝမ်အော်ဟစ်တန်တွေကြားလို့ဂျပန်စစ်သားတွေတွားကြတော့အသက်မမီတော့ဘူးလေရုပ်ပြက်စင်းညံနဲ့တည်နေပြီဘလို့ဖြစ်ပြီးတော့တည်ရတော့အဲ့ဒါတော့ဘယ်သူမှမသိလိုက်ကြဘူးသူတို့ရောက်သွားတော့ညလုံးနှလုံးရောမရှိတော့ဘူးရှောင်းလည်းအရင်ကနေဖြဲယူသွားတယ်ဘိုက်ထရကလီစာတွေလည်းဆွဲနှုတ်ယူသွားတာအပိုင်းပြက်တွေပဲကျန်နေတော့တယ်တယ်နဲ့ရန်ညုတ်ကြည့်တာပဲ။လူကြီးတွေပြောကြတာကတော့မကျွတ်မလွတ်တဲ့ဝိညာဉ်တွေတရေတဆေတွေကပြန်သက်သွားတယ်လို့ပြောကြတာ။ဒါလို့ဖြစ်မျိုးတွေကတကယ်ဖြစ်နိုင်သလားဟင်ဆရာ။ဖြစ်နိုင်ပါတယ်။လူတွေလည်းသူတို့ကိုနှိပ်စက်ထားရင်ရန်ညုတ်ဖွဲ့တတ်ကြတယ်လို့ပရာလောကသားတွေကလည်းရန်ညုတ်ဖွဲ့ပြီးတော့ကလစားချေတတ်ကြတာပဲလေ။ပြောရမယ်ဆိုရင်လူတွေရဲ့ရန်ညုတ်ကလွတ်အောင်ပုန်းရှောင်လို့ရကြရပြီမဲ့ပရာလောကသားတွေကရန်ညုတ်ဖွဲ့လာရင်ဘယ်နေရာပြေးပြေးမလွတ်တော့ဘူး။ကြောက်စရာပဲနော်ကိုကြုံဝီပြောသွားတဲ့အတိုင်းဆိုရင်ဒီမာလာနေရဲ့လူတိုင်းတည်ကြတယ်လို့ပြောတယ်မင်းသိသမျှလည်းပြော့ပြပါအောင်လွတ်လပ်ရရပြီးရဲ့နောက်ပိုင်းဒီနေရာအနေနေရာကောင်းတော့ဝယ်ပြီးတော့လာနေကြသေးတယ်ဒါပေမဲ့ဘယ်သူမှကြာကြာမနေနိုင်ကြဘူးထွက်ပြေးရတာကြီးပဲလေဒုတိယလာနေတဲ့မိသားစုဆိုရင်၃ယောက်စလုံးကိုတည်သွားကြတာဘလို့ကြောက်တည်ရလေလေတည်ရတတ်လို့တည်တာပဲဖြစ်မှာပေါ့ဆရာရေမျက်လုံးပေါက်တွေရှာရီပြက်ကလီစာရီအထုတ်ခရရပြီးတော့တည်သွားကြတာနောက်တော့ဘယ်သူမှလာမနေဝင်တော့ပါဘူးဒါပေမဲ့တရေကျန်းအောင်မယုံတဲ့သူတွေကတယောက်နဲ့တယောက်အလောင်းစားလုပ်ပြီးတစ်ခါတစ်ခါလာနေကြည့်ကြသေးရဲ့လေအဲ့လိုလာနေတဲ့သူတွေရောဘာဖြစ်သွားသေးသလဲထောကားကအဖြစ်ပြက်တချို့ကိုထပ်ပြီးတော့ပြောပြလေတော့တယ်နေမောင်မှမျက်နှာပိုင်းချိန်ရောက်တဲ့အချိန်အိမ်မပြောသေးဘဲနဲ့အဲ့ဒီအိမ်နဲ့ပတ်သက်တဲ့အကြောင်းအရာတွေကိုစဉ်းစားနေလေတော့တယ်သူအနေနဲ့အဲ့လိုအိမ်မျိုးမှာနေရတော့လေကြောက်ရွံ့ထိတ်လန့်ခြင်းတော့မဖြစ်မိပြီအန်ရပေးနိုင်တဲ့သူတွေနဲ့တွေ့ပါကတနက်နဲ့ရှမ်းလဲမှာဖြစ်ပြီးတော့ပရာလောကသားတွေနဲ့တွေ့ရင်ဆရာကြီးသရစာနဲ့ဥပန်ကောင်းတို့စီစဉ်ပေးထားတဲ့အစီရင်စေးတွေအင်းတွေရုပ်ထုတွေနဲ့ဖြည့်ရှင်းနိုင်တဲ့အတွက်ကြောင့်သာဖြစ်ပေတယ်။အခုလိုကဲတို့တော့ပရာလောကသားတွေနဲ့ပတ်သက်တဲ့နေရာမျိုးကိုဥပန်ကောင်းမှပါလာရင်ပိုကောင်းမယ်လို့စိတ်ထဲမှာတွေးနေမိတာ။ညနေပိုင်းကိုရောက်တော့ထွန်းခါကသူ့အတွက်ပေးထားတဲ့နောက်ဖက်မှာအဆောင်မှာသွားအိတ်လေတော့တယ်။တကောင်ရန်ကြောင်းတဲ့ချိန်မှာအိမ်တွင်းမတော်လကောက်အပေါ်ထမတော်လကောက်ခြေတန်းတွေညင်းညူတန်းတွေကြားလာပြီးသူ့ရဲ့ထဲမှာတော့ဥပန်ကောင်းစီရင်ထုတ်လုပ်ပေးထားတဲ့ဂမုံဖြူရုပ်ထုတစ်ခုပန်လာတယ်။ခါးကြမှာတော့တနတ်တလက်ရှိတယ်။နေမောင်ကတအိမ်လုံးကိုလိုက်ကြည့်ရအပေါ်ထက်တက်တဲ့လေကားနားကိုရောက်တော့အပေါ်ထက်ကိုတက်သွားတဲ့ပုံရိပ်တံတန်းတစ်ခုကိုဟိုတဝါလမ်းမြင်တဲ့အတွက်အဲရီနီယာဘက်ကိုရှောက်သွားတယ်။ဂျလုံးနဲ့အဲရီနီယာဖို့မြေတိထိုးချမှုမျိုးမှာတော့ထပ်ပြီးတော့မတွေ့ရဘူး။နောက်တနေ့မှာတော့ထုံခါမရှိတဲ့အချိန်မှာအပေါ်ထက်ကိုတက်ကြည့်တယ်။နေမောင်ကအပေါ်ဓာတ်ကိုတက်ခံနေမှာလေကားဓာတ်တွေကိုမီးအောင်နဲ့ထိုးကြည့်သေးတယ်။လေကားဓာတ်တွေပေါ်မှာအတန်ဆင်းပြုတ်လုတဲ့ခြေရာတွေမတွေ့ရဘဲနဲ့ဖုန်နေတာတွေ့ရတော့မှအပေါ်ဓာတ်တက်သွားခြင်းဖြစ်ပေတယ်။အပေါ်ဓာတ်ကိုရောက်တော့ကျမ်းမြင်ပေါ်မီးအောင်နဲ့ထိုးကြည့်တယ်။အပေါ်ဓာတ်မှာမှောင်နေတဲ့အတွက်ဒုတ်တက်နေတဲ့ဖုန်တွေကိုအရင်တွေ့ရတော့ကျမ်းမြင်ပေါ်မှာမြည်သည့်ခြေရာမှမရှိဘူး။ဒါပေမဲ့မီးအောင်နဲ့ထိုးကြည့်တဲ့ချိန်မှာပဲကျမ်းမြင်ပေါ်ကဖျက်လျှောက်သွားတဲ့ခြေရာတစ်ခုကထင်းထင်းရှားရှားပေါ်လာတယ်။ရှေ့ရခြေရာတစ်ခုပေါ်လာတာနဲ့နောက်ကခြေရာကပျောက်သွားခြင်းမျိုးဖြစ်တယ်။ကြည့်နေရင်မှပဲခြေရာက
ไปทารีอาการจะแค่จุงงูเว้นตัวละนี่มองก็อาบอกจะกูจะตัวไปเฉยเนี่ยกูจีก้าไปทารีแค่งูพ่นจีรอชุดูจ้าจ้าป้ามาไม่จุยาไปเอริคันนี่มาอาต้องสั่งปริบอกการเรื่องมือสีตะลุแต่ช้าป้ามาเลยไม่จุยาไปอาบอกจะมาอาการต้องงานสีเดนักแค่งูพ่นจีไปรอนอกจากแค่งูพ่นจีเด็กขามียาไปแต่ส่งที่ยากะอาจุยมาสวยท่าตะลุสีเดมาพ่นมาเนี่ยน่าจ๊อ อาการจุ่มมาจ้ามันในอาตมยูเนี่ยเปลี่ยนเลยแต่เต้าจ้าเลยจะทำมาพูดมาเนี่ยไปรู้เลยเลี้ยงเจ้าลูกว่าแต่พี่เบสที่มาพูดยังไม่ได้ด้วยใจยามาจะลาเก็บบ้าแต่เจ้าทรีทูทูทำมาไม่รอเวเนอเอาเท้ากูเปลี่ยนเส้นอะไรนี่แหละว่ากูอยากจะอุ้มเอาลูกอยากเอาคนรู้ได้ด้วยนารินีเต็งข้าเสียงว่ากูตัวอะไรอุ้มเอาเลยงะตัวนี้ได้อภัยได้แค่มาเป็นคนจุดดีนี่อะไรเสียงพี่ละมันนี่มาเย่เขาเก็บพี่ไป ทีแกรู้ว่ามันนี่อะไรเสียไม่เปลี่ยนที่ยังจีบออกมาแล้วนี่เลยยังเนาะจะนอนหัวมาเป็นนี่บ้างไหมหัวไปมาเสียงเหมือนสาเสียเลยใช่ไหมลูกอะคือที่ยังนี่มาเจ้าขี้ทรัสยาขี้สาดกูใช่ไหมเลยเจ้าไม่ใช่เลยใช่ไหมแต่มีอยู่สองสาวปีบ่าวก็มาบีไอ้หน้าจะทำกิจสารีย้อนสู่จ้าปีอ่ะนี่มองอ่ะจะพากูเปลี่ยนกูแล้วเลยยังใช่ยังจะช่วงข้าไอ้ยังเว้นตัวอะไรใช่ยังจะมาแล้วในมีเนี่ยตั้งหากูอยู่ที่ยังใช้อภัยจะกูจะเขยดิ
จะไม่แม้อดรู้หนอมวยมาเนี่ยบาเพลูเลยเจ้าดูเนี่ยมาตั้งใจนารีขมยาสีมาชีเดทารีชีมันในนายมูกามีอ่ะเทมวยเนี่ยสวยมวยมาอูแต่กาตาพ่วงไปแต่ใส่ละมีอย่างเลยไม่ทาปีบาจะรู้เปลี่ยนด้วยแล้วเนี่ยมีอย่างเอาไปเป็นอะไรเลยหรอเลยมีอย่างไม่ตัวรอจีเนี่ยมาเป้ไปทายแต่กากระเพี้ยนเนี่ยพ่วงอะไรไอ้หนูแต่กาปวดหนอรอแค่เนี่ยมาชีเดป่วยแต่เรนิกูโวดวามยันยารี ขมยารู้ว่าประตูเลยเจ้าตัวจีนี่ยามาเนี่ยเป้าโดนเจ้าชินิจารีมาจมลอดีเลยตัวรีบ้าขมยารู้ตัวพาลูไปเสียจันเลยเจ้าตัวมาแต่ชาเนียนี่ยามาชิบ้าวเนี่ยมาเท่าป่าเนี่ยไม่สวยเลยเนาะเนี่ยมาเท่าป่าวนี่บ้าไหมขมยารู้ยันนารู้จีจันเลยไอ้หนูพี่รอดได้ยาวเชมันนี่มวยนี่ยากันเลยลาพี่รอดยันนารีก็พิจารีใส่มาเก้าเสียกันเนี่ยเมียงกุยเมียสีพ่อแข็งตัวเมียสีอุเพียบยารีนักข่าวไม่ใช่ตัวในเว็บไม่ใช่ตัวเอรินี่เอาพิจารี กูจะมากลีจารีเอทเอาแข่งทายตัวไปกูพูดยังไงเชื่อเรื่องพี่เท่าคันทายตัวเรียตัวเรียสองสองตัวเรียเชื่อเรื่องเดียวเนี่ยตาอับยาจารีโดเรย์ตัวเรียเนาะช่องข้าพี่ยาเรย์จะยังรีกูเปลี่ยนพี่ยาตัวเรียเรย์ไม่สวยเลยลูกนี่ไม่สวยเจ้าตัวกูนี่ลูกเป็นบ้ามันจะเกี่ยมวันนี้จะดูดูลาจารีไหมจะรู้พี่ยาจะพี่เนี่ยจะกวาดตัวเรย์หาทายแต่การจารีจะพี่เนี่ยตู้ลูกเปลี่ยนไปตัวเรย์ นี่มองอ่ะเสียมาเก่าส่วนนี้แต่เพียงแต่เช้ากูช้าเลยก็เอาเช้ากูเปลี่ยนเสียงเลยเลิกการเช้ากูยาวจ่อมีอะไรจะลงกูกันเช่นนี้เดี๋ยวท้องเขาจุยอะไรเสียมองอีเดียมาประตูในสกับพี่นี่อะไรอ่ะบอกเธอการลุยในพี่นี่อะไรเสียจะเกี่ยวลุดมีบ้าละเก็บบ้าละตัวยาวนี่มองอ่ะตอนนั้นเนี่ยแล้วเนี่ยมีกูเชื่อมากันเชื่อในขั้นตอนทุกทลายช่องเขาเลยน่ากันเลยล่ะเลยจะบ้ากูจะก้าวกูยาวจ่อ อาสั่งงูไม่ไล่เจ้บาพี่ด่าเลยมาตีเดียวเสียเอาเจ้ากันตั้งแต่จะจ้าไล่เดี๋ยวเลยจะรู้เปลี่ยนใจเองเนี่ยกูมันอะไรนี่มองเวลาเราอารมณ์งานแรงจีเดียเท่าไรเท่ามาตั้งแต่จะเล่นปาลารามยันอ่ะเอ้อนี่จะหายไปเจ้บาพี่ด่าเลยมาตีเดียวกูจะเวกันเนี่ยตั้งแต่จ้าไปเขมิวตัวยาเปลี่ยนใจเอริเอแค่ชี้ยาไปกูชาวนาเลยกูจะเวนี่เดียแค่มาเขมิวตัวนี่เดียแค่เนี่ยเนี่ยเชื่อใจมาชีวิตเลยเอริเอแค่เชื่อกูยาวด้วย จะตุนี่เด็กแค่ไหนนี่มองอ่ะเด็กเขาเข้าไรเดมาโชว์จ้าบีอ่ะด้วยอันนี้เด็กก็จะทุ่มทารีตัวเด็กก็คือพี่นี่อยู่แล้วมาติวเด็กก็พี่เหมือนจีมาพี่เลยไหมเขียนอยู่ตัวยาหน้ากันนี่แล้วเปลี่ยนด้วยเด็กก็เอาชราวเนี่ยสร้างกันอะไรอ่ะวงเงินจะเปลี่ยนตัวเปลี่ยนเด็กก็ป่วนอะไรเอี่ยบอกมากูจะเวชีเดปลานี่ทานี่ยิ่งตานี่ด่านี่มองอ่ะใช้สงฆ์เงินตัวเชนี่กูจีไรเดปลานี่ทานี่อู้กางอ่ะเป็นสังเลียตาพี่เดด้วยจีสัง
นี่มองอ่ะแต่ยังจะทำอะไรไปนี่ยามาทักอ่ะแค่เช่นนี้ก็จริงแค่ดูมาชีเดียเปียสีดีมาเชียร์เลยยามาเปียสีนี่ละประเด็นการีมาเลยจะทายตาเป็นเปลี่ยนตาชีนี่เองไอ้ยานับเป็นนามาชีเดียจะเว็บออกมาหรอป้าเสด็จเผาทารีเปียสีจะโชคดีอะไรป้าเสด็จก็เอาได้ใจพลังเรื่องจ้าโจ้จานเนี่ยสกุลยาจะเว็บออกจานี่ละป้าเสด็จเจอมาหรอมีที่เปียสีมาไม่จุยาบีจานี่อุ้มยังไงอ่ะ
บาดเจ็บจังเลยเชนี่เราตัวตาตัวตัดตีตัวเลยปมอยู่ว่าไปจับเชื่อไปลุลูกจังเลยลุลูกเสียงเราจีจันทาบีไปเลยเดี๋ยวอาจารย์จ้าว่าไปไปเลยถึงมาขอลุ่มยาวนะตัวจ้าดีมาเอาเงินช่วยเดือดโชว์ลายเลยไหมดีมูมีว่าไปเลยเนี่ยตัดสายเนี่ยมูมีพี่ไปแต่แกรู้ตัวรู้อาจารย์มาจ้าเวเนี่ยเราจะคุกคุลงยังขมยาเราปมอ่ะมูไปลายเลยไหมเนาะเจ้าลูกพี่ว่าพี่ว่านี่มองอ่ะเปียงอ่ะเปียงช่วยดอกน้ำมาเยี่ยมในจังเลยตัวเลยเจ้าไปเ
อาป้าว่ามาเขมิวเนี่ยเนี่ยดูยังไงไปลูกพี่ชายเลยก็นี่มาแต่ใจจะสารมาพี่นายดิวไปเลยดูอาจารย์จ้าไปตัวยังลามาตาพี่ตี้ยังไม่รู้ทีเนี่ยอะคู่ไปอุตามลุเลยสะดุดกันเดียวตามลุเลยเชื่อไม่ได้มันน่ะมาตัวลมยาวละเขมิวเนี่ยเจ้าหนี้ตาลาเจ้าเด๋ทำยังไงจะข้ามมาจงเดียวก็มีเลยแต่พี่เลยมันน่ะซ้อมมาไปตัวมาเราไหมใช้ชาลาชาตาอ่ะบอกเรื่องกูจะหนีบ้าจะรู้พี่เรามาอ่ะบอกจะกูจะตัวร้าง นอกจากนี้มันจะสอบสอบเชิงยาวดอจะกางกูมังบีสะดุดกันเดียวตัวเลยเอริกเจมายาสเวอุเมฮามานิมาวเนตตีจวนเคมีเนดูชาวตานิอุเมฮังก็อาจจะอาจจะชอบไปรับเพื่อนไปเลยเสียบาลาบิสุมาโรจะเกลือใจสีไปรับตาเจมุสุเลยอันนี้เนี่ยมีพ่อมาว่าแบบนี้จะรับเพื่อนสุกาไปเลยจะชอบกูว่าเขาแต่รู้ยังแค่ใจยานิจะการในหลายหลังเกลายเลยดอเลย แต่สาวนี่ถูกโจรวิ่งเข้าในกูดูดีอาจจะเตรียมอะไรเข้ามาอุ้มยังเหงาหลังเชนี่กูอาจจะจะจิ้งจุ้งเสียเสียนี่เสียมานิมาวงะยังก็มีดีกันอะไรเชนี่กูเตรียมไปรับเพื่อนไปเลยอาการการเรื่องไปทางในอาการในมาที่ยังเทศนี่เด้ยจะใจตระหนักอะไรแล้วเทมาสกันทางเลยปัญหาในทางนี้เป็นเนื้อเสียงในพังวันตัวในจีจังอ่ะไม่อะไรมาดูอะไรเลยที่เชนี่เรียกสวยหน่อยตัวตาตัวตัดตัวรับเชมาบ้าง แต่ถ้าเสียดีอย่างที่อยู่บนโลกนี้เลยจะเนี่ยนิมังอ่ะตัวยาวลายอ่ะพงศ์อาจจะชอบไปรับเพื่อนไปอะไรดีจะยังไม่สวยเช่นนี้จะอ้วนจะว่าเสียเอาตัวผู้ใส่เนื้อผู้เป็นอะไรจะใช่ไหมในเรื่องนี้แต่ข้าใส่สุราจะไม่ชอบทุนนี้ตัวผู้ใส่สุราเดี๋ยวมาเราจะเลือกลุ่มยาวไปแต่ถ้าหลังหัวเสียจะไปมาหัวลาไปมาไปไปลุยซาตเลยจะนอนที่อัตลาการอ่ะตัวมาเส้นเยียร์เสียเสียจะจ้าเสียริชเนียมาไหม ทำไมก็ตัดที่เราได้ที่เราไม่ใช่เดือดเราอยู่ซาลาเบ่เพียวเปล่าเจ้าเช้ากะตอนนั้นเจ้าสันตัวเรื่องจังไหมเจ้าสันก็เช่นนี้เสียในพังเว็บหน้าอุทัยตัวเร่ก็ตัดที่เราได้ตอนนั้นพี่ว่าเราได้จีบตีเราไม่ใช่ตลาดป่าเว่เจ้าเช้าเราไม่ใช่กูไม่แล้วเช้าเราได้พูดกับมีเว็บหน้าป่าเร่เสียอยู่ซาจะกะตบ่าวว่าจ้าป่าเร่จะเพียงเป็นเรื่องในทางในชีวิตเราที่เราก็น่าอยากลาไปอยู่ได้เพียวไหมพี่ว่ามา แต่หน้ากูเลเทอเทไปทักเก็บยอดเพียงเท่าไรหรืออยู่ใช่ไหมล่ะจะเพียงแต่การเรียนเราอัดเรียนจะทวีไปทักเอแค่นี้รู้แต่ตมาเป็นยานีเพียงเท่าไรหรือถึงเลยแต่สิ่งเหล่านี้เปรียบอย่างพี่เบาหรือแต่ตมากะจริงๆที่ยังหลามไม่รู้มาเชื่อมูแต่ในเพื่อปุ่นไล่เด็กผมเพียบอย่างไรพี่แต่ในยังหลายอยู่เนี่ยตัวพ่อจังจะรู้เพียงตัวอะไรจะเราเรียกว่าเชื่อรู้เพียงมาบ่จะไม่ส่งสามเมื่อสนอตีไหนเลย จะรู้เพียงสูบีเอาน้ำมาหรอก็จะวิ่งลงงูเสียงงูแต่อยู่ตัวจ้าเลยดอเรย์อุเมฮันโอพยายามเลยนรนีเต็งข้าเซนจีมานิทานจ้าตัวอาลงงูที่เอาเชนสีกูขอเสียเสียมีมีบีเสียชัดดีกูอยู่บีรอมาเปียโนจ้าเราในมังเลจะพันเองงูเปียกูลาเกเรอเอริคามาโรนรนีเต็งข้าเซนจีเรมาเจนิเกเรอุเมจโนมีตาสุดตรงยามาอาการกากูเป้จะรู้ได้ได้ไม่เปียสูนิจ้าบี ไม่รู้จะว่ารอตัวเย่มีบารีนี่เองก็แค่จะเปลี่ยนอะไรจะมารออุเมนเจนเขมิโอตัวเนี่ยช่วงเขาหนูต้องยาวตาชีเร่กูอีกคนอะไรตัวแต่มันรู้เดียวตัวเขาผมยาวตัวมาตั้งนานเลยไปนับไปรอชาสเวอุเมฮันุเนี่ยเลยตีจ้ามองยาเร่จำอยู่แล้วว่าเจ้าหนี้ยาเร่ยาสเวอการะตัวเนี่ยตัวเราต้องรีดซาสัสนาตัวยาเร่เนาะเข้าใจไปอ่ะจะมารู้จังสิวเจมิลุมยาสองเท้ากูจะมาขอทารามามาตีละเดี๋ยวไปรู้เรื่องกันเลย นับไปเพราะว่าจะไหนไม่ได้จานเอ๋ไปเกี่ยวสามสูตรที่ทำไปแล้วเจ้าบอกเอเยจีเดนับไปรอไงรู้เจ้าหนูติดดันเราติดนี่เดนไม่เมาเลยใช้ใจยังจะทำนี่เนียวมาท้าบ่าวเช่นไหนตู้เอ็มพีอาร์ปูไปไล่ชนีลาไม่อาจเจไม่ปะล่ะตู้เสียพามาไม่ยังไล่เพนเอตู้เปลี่ยนปูไปไล่ลูกเพียบามล่ะตู้มีบารีแล้วพ่อไปไล่เดนเซนเดนเซนเจ้าอะคู่จีไม่มีอาจเดมหอบพูล่ะไม่โดนยังในกลางเมย์กูเอ็มว่ายังนี่เดียบเสียวละกูจะเทียงมาโจ้จานไหนมู ไอ้น้องมารอตาผ้าต้องยาวตากางเจนใส่ไปรอได้ไม่จางเลยหรอเร่แล้วที่ยังมารออุ้มเอาเลยเปลี่ยนหลายคำมานี่มองงาอาจจะจางหัวเปลี่ยนไปเลยเจ้าหน้าที่นี่เราเคยทำไหมแต่ถ้ากูจะวิ่งมีบ้านสวยมีเรียบเป็นมานี่จ้าเลย
เมื่อเจ้าวิมามีบารีมีเสียใจเราแต่ไม่ใจเข้ามาเป็นเสียใจเราเสียใจเข้าใจเลยตัวมันยามาเดียวตัวสิเดมองดูมันนี่เดจะรู้เนี่ยน่าจะนี่มาหรอนี่มองเดียวเขยิ่งเฉลี่ยเดก็เจ้าวิมีตาสุริโกสงสารจีเดค่ะแต่ชาตุริมีชีวิตเนี่ยไอ้น้องจารีเดยามาเดียวตาชีวิตจังเปลี่ยนไปในทางยาวว่าเปลี่ยนไปด้วยเอริเองก็ยังใจเข้ามาหรอประตูเนี่ยด้วยจะรู้ว่าเลยใช่จะน้องก็เจ้าวิมีสิวะอ๋อกูยังมีสิวไอ้เนี่ยวันมาใช่ จะนอนไหนไม่อ่ะนี่มองลูกเขาว่าเลยสุดยอดแล้วกี่ราวะอากูเนี่ยเป็นมาจุกี่อะไรในเรื่องนี้แต่ข้าใส่มาเป็นจุกี่ราวะจะเจ้าขมยาจะมากูเจ้าวิญญาณมาวะเขมีดินลูกเขาว่าเลยจุกี่ราวันตาว่าเลยจะเจ้าจิกลิยาโอจะมาตาลีวะจะมากว่าไอ้น้องจ้าวิกลิมยาโรตู้ดูตาเจ้าลูกเป็นเชติถ้าเจ้าตลาดจะเข้านักเข้าสุดลูที่อยู่ลาลิชีเลยตาลีอ่ะตอนนั้นเนี่ยก็สาระแต่พอเจ้าเนี่ยทำไมเฮ้ยเฮ้ยเจ้าหัวจะนอนอากูลาโรพี่ตัว
လို့တနက်မျိုးတွေလေတနက်ကတကယ်တနက်ပုံစံမျိုးပဲတနက်ပြောင်းဝါကကြည်ပြီးတော့ခလုံနှိမ့်လိုက်အထဲမှာရုပ်ရှင်ပြသလိုအယုံမျိုးစုံပြေးလွှားနေတာမြင်ရလို့တော့ပြောသွားတာပဲဒါကြောင့်တနက်ကပြန်มาလေလေရန်ကုန်မှာတော့တွေးခဲ့တယ်လို့ပြောတယ်သူတို့တော့ပြည့်စည်မရှိအောင်လို့ဆိုင်ကနောက်မှပါစင်နဲ့တင်ပေးလိုက်မိတယ်တကယ်လို့ရောက်လာမယ်ဆိုရင်ဒီတစ်ခေါက်လာရနဲ့ယူလာပေးမယ်လို့ပြောသွားတယ်ဒါကြောင့်မေးပြရစီ哦သူလာသွားတော့ကဘယ်ဆိုင်မှာမှာသွားတယ်လို့ပြောသွားသေးလေဒါတော့ပြောမသွားဘူးဘာလို့လဲဘာမှဖြစ်ပါဘူးတိတ်ချင်လို့မေးကြည့်တာပါဓာတ်ထဆီကဒီကိုဘာအတွက်ရောက်လာတာလဲနေမောင်ကအစိမ်းမကောင်းတဲ့အမှုရာနဲ့တက်ပြင်းတစ်ချက်ချလိုက်ပြီးတော့မှကိုကြော့ဝေအကြောင်းကိုပြောပြလိုက်တယ်ဖြစ်မှဖြစ်ရလေသူဘလို့ဖြစ်ပြီးတော့တည်ရဲလေအသေးချာတော့မသိသေးပါဘူးကျွန်တော်လည်းခုလိုလာပြောတာစိတ်မကောင်းပါဘူးဗျာဒါလို့ပြောဆိုပြီးတဲ့နောက်ခင်မေတီဆိုတဲ့အမျိုးသမီးကိုနှုတ်ဆက်ကပြန်ထွက်ခဲ့လေတော့တယ်စက်တူရနဲ့သူ့ရဲ့နေအိမ်ကိုပြန်ရောက်တဲ့အခါမှာတော့နရဏီတင်ခဆိုင်ကိုသွားကိုကြော့ဝင်နေတဲ့အခန်းလေးကိုသွားဆက်စေးကြည့်တယ်။အဲ့ရဘေးမှာရှိတဲ့ဇပွဲပေါ်မှာပါဆယ်ထုတ်ဖောက်ထားတဲ့စာရွက်အပြဲစုပ်တရားရှိနေစေ။နေမောင်ကစုပ်ပြဲနေတဲ့ပါကယ်စက်ကူတွေကိုတစားမကြံကောက်ယူပြီးဆက်ဆက်ကြည့်နေတယ်။စာရွက်တွေကိုတစားချင်းစီဆက်ကြည့်တဲ့အခါပို့ပေးသူလိပ်စာနဲ့ပို့ပေးတဲ့စာလိုက်တစ်စိတ်တုံးကိုတွေ့ရတယ်။နေမောင်ကပါဆယ်ထုတ်တဲ့စက်ကူအပိုင်းစာတွေကိုတစားမကြံသိမ်းဆီးလိုက်တယ်။အဲ့ဒီအခန်းကြီးကပြန်ထွက်တဲ့အခါအောက်ထပ်မှာရှိနေကြတဲ့သူတွေကအကဲခတ်တဲ့အခြေမျိုးနဲ့ကြည့်နေတာ။နေမောင်ကအောက်ထပ်မှာဆက်ဆဲကြည့်ရှုမှုတွေပြီးတဲ့အခါအပေါ်ချက်ကိုတက်သွားတယ်။ဦးမောင်လည်းကတော့အလုပ်ကိစ္စနဲ့အပြန်သွားနေတဲ့အတွက်မရှိပြီးခင်မျိုးတွေကတော့အပေါ်ချက်အခန်းမှာရှိတယ်။သူရောက်သွားတော့အပြန်ပတ်ဧကန်ကနေထွက်ပြီးတော့တွေ့ပြီးစကားပြောတယ်။ကိုနေမောင်မောင်တော်ကပြန်လာပြီလား။ပြန်လာပါပြီ။အခုရထွက်မဲ့တင်မောဘက်နဲ့ကျွန်တော်ရန်ကုန်ခဏသွားရအောင်မေး။အလုပ်ကိစ္စအတွက်လား။ဟုတ်ပါတယ်။ပေးရနဲ့ချက်ချင်းပြန်လာခဲ့ပါမယ်ကျွန်တော်မရှိတဲ့ရက်တွေမှာသတိထားပြီးတော့နေပါနော်ဘာပဲဖြစ်ဖြစ်လေဖေဖေမရှိတဲ့ချိန်တွေမှာကိုနေမောင်ရှိနေတော့အားရှိသေးတာပေါ့ကျမတော့ဒီရင်ကြီးမှနေရတာအတော့ကြောက်လာတယ်ကိုကြော့ဝေတည်ပြီးရဲ့နောက်ပိုင်းညဘက်တွေမှာအခန်းပြန်မကသွားလာနေတဲ့တန်တွေကြားရတယ်ထွက်ကြည့်ရုံနဲ့ဘာမှမတွေ့ရဘူးနေမောင်ကတော့ခင်မျိုးတွေကိုမှားဆရာရှိတာမှားကြပြီးတော့ပြန်လာတယ်ညချိန်ကိုရောက်တော့စူဆောင်းထားတဲ့အချက်လက်တွေကိုပြန်လဲကြည့်တဲ့အခါညနေပိုင်းရောက်တော့မှအိတ်ခမ်းတွင်ကိုဝင်လေတယ်ကျလုံးနဲ့အခန်းဘာဝနဲ့မနီမွေးမှာအမောင်ရိတ်ထဲမှာရက်နေတဲ့ပုံရိပ်တံတန်တစ်ခုကိုတွေ့လာလေတော့တယ်။နောက်တော့တဖြည်းဖြည်းနဲ့ပြင်ပြလာတယ်။ကိုကြော့ဝင်မဟုတ်လား။ဟုတ်ပါတယ်။ခမရအတွက်စိတ်မကောင်းပါဘူး။ခမရအသက်ခံရတာလား။ခမရအတွက်ဘာလို့ပေးစီခြင်းသလဲ။ကျုပ်တို့လေးအတွက်တနက်ပို့ပေးပါ။ပို့ပေးပါမယ်။ကလေးအတွက်တနက်ကပေးမလဲ။နောက်ထပ်တေးချလေးဦးမယ်။ခမရကူညီပေးပါ။ကျလို့ဘလုံးပထွေးပြောပြီးတော့မြင်နေရတဲ့ပုံရိပ်တံတန်းမှာတဖြည်းဖြည်းနဲ့မေ့မေ့ပြကွယ်သွားလေတော့တယ်။နောက်ရက်မှာတော့ဦးမောင်နဲ့ပြောင်းလာတဲ့အတွက်နေမောင်ကအချိုးအချောင်းပြောရန်ကုန်ကိုထွက်တဲ့တင်မောဘန်းနဲ့လိုက်ခဲ့တယ်။ရန်ကုန်ကိုရောက်တော့ပစ္စည်းပို့တဲ့ကလေးကစားစရာအယုတ်တွေရောင်းတဲ့ဆိုင်ကိုသွားလိုက်တယ်။ဘာလို့ကျမတလေ။မေလာရဲမှာနေကိုပစ္စည်းပို့တဲ့စီရင်ကြည့်ချင်လို့ဘယ်မျိုးလဲစစ်တွေမျိုးဘလို့ပစ္စည်းမျိုးပို့ပေးတာလဲ။ကစားစရာတနက်တလန့်နမူနာရှိရင်ကြည့်ပြစီ။အဲ့လိုပြောတော့တကယ်တနက်အစစ်နဲ့မချတူလာတဲ့တနက်တလက်ကိုထုတ်ပေးတယ်။အဲ့ဒီတနက်မှာတေဆုံသွားတဲ့ကိုကြော့ဝေလက်ထဲမှာတွေ့ရတဲ့တနက်နဲ့ပုံစံတူလွန်းလာတယ်။ဒီတနက်ရဲ့ထူးခြားချက်ကဘလို့လဲ။တနက်ပြောင်းဝါကကြည့်ပြီးတော့ခလုတ်ကိုနှိမ့်လိုက်ရင်အထဲမှာရုပ်ရှင်ပြသလိုပြေးလွှားနေတဲ့တရိတ်ဆန်လေးကိုမြင်တွေ့ရလိမ့်မယ်။ဆန်းပြီးတော့လုပ်ပြပေးပါ။ဒါကြောင့်ဆန်ရှင်ကလာကပါကင်ကိုဖောက်တနက်ကိုထုတ်ကခလုတ်ကိုနှိမ့်ပြတယ်။တချမ်းတချမ်းနှိပ်ပြပြီးတဲ့နောက်မှာတော့နေမောင်ကဆက်ဆဲကြည့်ပြီးတနက်ပြောင်းဝါကိုမျက်စိနဲ့ကြည့်တာခလုတ်ကိုနှိမ့်လိုက်တယ်။
เมื่อยายตาเนี่ยไม่ใช่มานามาเบ้ตาเนี่ยพยายามจะมาตีล้านี่เดี๋ยวเรื่องเลยอยู่จุยอะไรนี่มองอ่ะตาเนี่ยก็เจนน่าเอาสันต์ตาพี่ออกมาเวียอยู่เลยแล้วยาวดอกสาวน้อยจะสวามีเลยเสียเวลาเลยตาเนี่ยก็จะแค่ตาเนี่ยใส่ใจมาปองสามาเวลาเฮ้ยเนี่ยยังจะเท่าเด็กกะลิกซ่าเสียพิเศษอย่างที่ใจไม่เลยเจ้าเนี่ยริมาที่ตาเนี่ยพยายามทำยังไงยังไงนะบ่ถ้าสุราเรศีดีนะบ่กะลิกซ่าเสียตาเนี่ยก็พยายามไปตาเนี่ยเสนอเลยไปเล
ชาวต่างเนี่ยสาราเชียสิโอตัวป้าเสด็จปูเปตุเนี่ยนรณีเต็งข้าใส่มาป้าเสด็จเล็กแห่งตัวเย็นละแม่เนี่ยมีกูเสียเสียจีเลยอารมณ์ปีรามาสุดที่เกจิมาอุเมหันยงอตัวลีเดอุเมหันอาจุดที่เจมพิเดตัวตัวยังยงกันมาไม่ชินีแล้วเสียโฮยากามองดูไปตัวเนี่ยพ่อพูดละเฮ้ยมองดูมาตีตัวเนี่ยกูจะวิ่งหน้ามาเดียวสิเดตัวดีรามา เอริยาเปล่าเปล่าช่างงงตัวเดียร์ลีนี่ล่ะอีล่ะบาริทูเดลีนี่มองอ่ะอัตยุลายตระหนักเถอะสเวบเอาเจมบีไลเจ้ฮึที่ตระหนักอ่ะอุเมียสีมาตัดที่แก้มเช่นเนตินทายตระหนักเนี่ยจีเวเร่ตะบงเซนจูดูอาเวอัศเนจูเวกว่าชาเร่ที่ตระหนักก็ข้าเสียตระหนักไปลีเจลูพิโอพิโอสเวบออกมาตระหนักก็กังยูกาเนี่ยเราเนี่ยพยายามกูเจ็บพิโอมองคลุกกูเพียวชาไลเจ ปีรามาอุเมหังกูสงสัยในเชนิริกุสัสสะบีตะคุเจียบยอบยานไลเลอเร่กูจะหวีเดียวเตยสงตัวเกปีเอนางมารอเนียร่าจังยุลาจารีถ้าจังเอ็บเปียวเรียนยารียาเซต้าปีรามาเอ็บเปียวชาลีเดอะคุญาเลเซต้าปีรามาเอ็บเปียวนิเซมาจะส่งเดียวกับอันเฮาเกะโนเรดวะและโนลาเร่จิไลโดมันนิ่งเว่ยมาเย็นเย็นลุดยาวอูกาบอมาเอเวซาตะเทชงทาบีเนียนาวรอมียาบีประตูเล่ ง่ามาตีเราละจะลูกพี่เอาไปเอาทารีเอาไว้กูเพียบจ้าเร่เมรีจอมาชอบแย่เสียงแย่เพี้ยนี่เรียนยันนาโก้ชอบที่จะจุยอะไรเข้ามาแต่ที่ไม่รู้มาจ้าเจ้าอย่างตัวลีรอเร่ง่ามาเจ้าป่านี่เนี่ยผมพามาลูกเปล่าที่ง่ารู้เรื่องเล่าจ้างารอตีกี้อาบีที่จะคารอนี่อะไรอย่างตัวเมย์เนี่ยแต่มาตีจริงเองที่จริงอันนี้อันยันทว่าตัวอันที่จะคารอนี่ตีอารอเมย์จะลูกพี่เอาก็เอรินี่อามาเปลี่ยนทว่าตัวลีเร่ เมรีจอมาเอ็มแม่แม่นี่ตะลุลุจะเก็บเงินด้วยนี่ตะลุลุเนี่ยเจ้าเสียงเขาเนี่ยน่าจะอยู่ด้วยระยะเปลี่ยนเอาไปมาเสียดาวท่าตัวเลยเอ็มยารู้เรื่องจ้าเจ้าอยู่เนี่ยจะเรียนประมาณที่เอาเทไทยนี่อะไรรู้เลยน่าจะเนี่ยช่วงเขายาวหลายคำมาแล้วเอริจ้าเนี่ยเปลี่ยนเปลี่ยนไปเลยจีมาเนี่ยยังไงที่มาเตะเช่าเดจะมาเที่ยวเทมันนี่วันเอาคาร์เรนนี่นี่จะไปมีเรื่องอะคุมาอัศนลบอยู่ลาบอยู่นี่อะไรน่าเปลี่ยนที่มาลุลุเนี่ยจ
no. Maria go to will tell Lula. Do what does your mamma hold her? Oh, Mamma, you're a baby at the time of our. Go to we at the time of my mother. Tea money, don't a tea, not the abemola. Do what tea into tea and tarry or the copy, mamma chemao. To be made, to my dear, to your money will know our. To get looked out any, I may say, to my mamma, Jenny Rome. Ail Rom look by name, Maria. Mamma shame, Pippao. Mary money will move so not now at the Madora only. Tapi, dinyale ni mala. Dinyaro huma shenziali shio dobiazi. Dinya be doin not nanyari medoro. Tegelo, Mary diao teni yara zawi. Mama canima doni vala. Oh, the luminator mau. Mau ya mama, the mana de ma sema pilara. Tapi and papio ma tage meli. Ludi diao shiniro, a zanshi aguarabo. The lope yon sobi, nyeni wango yao dot, trunk idea, long sang wango don liori. Mary Tomali, Tayamia Tenia Muyani, Diaute Tangiro Rao. Talone, Naya Donya Taro, Gami Tontari Winya, Tayam Lapio, Tri Bibiani. Nay Caneo, Mesa Winnie in a Yami Tavi, Madaga Mani, the Arome, Dianziani Tatava. Tamapian Timmy met the Rolai Popima, Bianuya Masuro, Bianumia deu. Tapi, who bay my young year do, Dapio Aguni Dao, Neo Aguni Binana, do where she day. Talo Pio Pio Pian Pio Donly Lore. Nangyari Maro, Amy Kemabe, Taylor's Ya Gownet near Gwingo Driari, Mesa Mianam Yuri Piani Lino Zivia, Patamaro, Managa Pianbama Gapiro Tanglani, Nangyani Maro, a candringo Yalan Lidori. Telonet Nautani Maro, Ain Dibama Ludi Mati Ali Webi, Nimanide Imbago Gulaya, a sentiment Driari. Kamia Yaba Taute Sibling and Pimli. Maybe Toa, Tumai Tema, a thing you like Sibling or Tobi. Nimanga sibling or tibio. Bama sibum nibane. Tano kamiao kuni bibame. Tawimet nyayano disio matabane. Sia.
cuma aku impian pobi ba. Dia cuma seni, macam kita cuma tiada macam ni. Jangan umur lene tu, aku jangan pobi apa ba me. Jelo pobi so nanti ngah pobi lebih lagi dorai. Umur jen betah le sebelum lo jual lai de. Sewa kesari bawa lawi pade dua. Tu yang mesui pade uban kamu, lama yang mesui guni mirorau. Nyata yang ada, nampaknya tengah saya bagai ni susu awak ada ni jahat jenis dua, tenaga itu Eric yang bagu tuan lidi. Akhirnya yang ada cemaroh, kerana bapa pelan ni tanah tesis ni bicara, mereka langsung dah tuan lidi. Cuma lapar ni nama, mesti kena cang yang tengah boleh tuan hanye, supaya senyap senirau. Apa mesti ni dia jalan mah bukan lidi, akhir tanah dua besar mahani dah. Ni mana tapian dekat cahaya de. Tumaku atabi anye ma kejian biyan segu ni sema bi, atas song song tuan jen pipi yori, bahama mtanai no ji. Mary jo diyao di song tuan ke biyan na ma, nao suat de jatana daku jengiri, da cha mo bu, mingla song singa tumaye mi bari amui bilai de, sen da sen sa ma, piao cemala piao ni jana pipi di. Tuye langu tue yu tuan biyan na ma ro, tuan kain diyao, takan lo niya na lai len sha pi dong li, beniya ma mtu yang ro bi. Mary jo te song tuan piye na waro, tuan kain diya ma, bu piyo lula mu ya tuan rori. Umao lene kemiu nui rua li apo jama ni jare dwa, au ta ka ati ni go mati ja bi. Da jau luma shire kane ma, meme tanan ji tuan la niya mati ja jena piye bi. Jani maro tuan kain diya, chika gu ma, langa sa piu lo te ingu tuan yao de ka, in shunga tu dwe sae dalo ngu chou bi di. Nyani bai ngā lu diyao la bi tuan ra, sae po ma mene me jatai li. Saba jang yang riaro, biar ni dia sendiri sendal biar lu je, nyakon naite, baru mau coba ngau dia outai lagi, lubo konai tuya lima mahoba, amau ni alu, sendiri sendal kesaga, ngarumi tang suri lada tiri kesawa be, aku ti kesau ti ni dua petule, Mary Josia sendiri sendal, tu siup lu yang ni ale, pape pape li, tu biar dia tuan tuan no ngati cenai dia macena be. Ainu senza bi, cintai ni aku dia outai tuan yang beli lori. Cintai ni ane asal unek mni mui yaudah yadan biro, acai ni kau jadi. Hama hoye lama ti bau, dia aku kamy naulai tala. Tapi me, senja senza cang ti ni aro an ozi abe. Bawa pipi li, dia ni aro yang nama aro adrenwen cilek ma bau. Jalur tu do bi asal usia bagu shalari. Dia ni aro outai cimaro, baca dia ni aro korali. 没有表现的哭戏路，嘿，这大，大生来说哩，每日做半夜三点三十二的哭啵，家里也看不下去，把张幺你阿哩，家里没地路嘞，爸妈出门好八卦，阿弟哥哥，没地别死了，别路在那么啦，好好好吧嘞，家里没地在那么要，没要啷个啥他妈在屋子咯，啷啥的哭了，来话里没，不如啷啥没有嘞，艾瑞卡生来说感叹的多啊。 และในมีเนตันยามาเจนทารีตันนันนั่นแหละกูทูบยารีตันนันนั่นแหละมาไอเวดูไซดูปองตันนันจูดูอะไรจ๊ะเตยส่งตัวเรกูจ้าวิลเลชมาจุยารีตันนันปองสันเฮจัตยารีจูเรตันนันมิวตาพิบีรีที่ตันนันนั่นแหละก็ปองสันจูไซดูมิวซาจูดูเวจะคุยกว่ารีตันละก็ตันนันเสพพิบีร์จันนันตันนันก็ข้าศึกตันนันเพข้าศึกตันนันจ้าวรอเมเลติตันนันตีมาวะมติหู ฉันก็ว่าป้าเสด็จอยู่แล้วหรอไม่แม้แล้วแม่ทูบอยู่ไรเดี๋ยวฮึจารุขมีอะไรตีนี่อะไรงานเล็กตีดันแล้วดอกตีท้าบีบาบีตีดันน่ะจังก็ไม่เล็กตีดันตัวอยู่ตีเดี๋ยวฉันก็รอป้าเสด็จก็ไม่กูไรแล้วแม่ทูอยู่ไรเดี๋ยวน่าดอป้าเสด็จก็พาบีตอนนั้นก็สั่งจีเดี๋ยวตอนนั้นพี่ว่ากูมีเรื่องเนี่ยจีมังคลาก็ในไรเงี้ยเยอะเช่นจีอาตุลตรีสังเลยพี่ล้านเนี่ยจุกี้อะไรมาแล้วน่าดอก็สั่งเสียตอนนั้นก็อยู่ท้าบี ปองซานดูเรตนาเสตละกูป้าเสตเอาเทมาเทกูเจ้าวิ่งแค่เนี่ยปูปีกเรียมละขมยาวตัวเลยไปลาพยองนี่อะไรขมยาพยองนี่ไอ้ทุกข์มามหอบูกูเจ้าวิ่งเจ้าเย่ยาวพาวิป้าเจ้าตัวจะพูดเจ้าสียามาเลยเจ้าชิลุตัดดาบบอกว่าเจ้าวิ่งตัดเทต้าสูบิเมเอโมยังลากรียาเมนูรีไว้ปีรอพยองดีเปลี่ยนใจจานีอเมียเกเรงวิยามชิลุตัดเจ้าตัวเมนูเอโมมาลูบดีอพยองดีเปลี่ยนละ แต่เราเนี่ยตั้งยามลาบยาแม่นาโป้แต่เราเนี่ยเราเป็ดตลบเพียบมาเลยแต่ถ้าสูเรศจะจังตายอะไรอะไรจะทำมาบุเจ้าวิยาไม่มาไม่รีจอนเนี่ยพับยันนี่จ้าเลยไม่เอาทารีมาตีเกี่ยวไม่มาเขมิวตัวยาเปลี่ยนเปลี่ยนมาตียาอะไรแต่จะเอาคนงั้งงูสังนี่เกล้า
ป้าเสด็จเอาย่างลาเรามาเส้นปีต้อนรามาเข้าลาขมย่าเดาเล่าต่างตีนี่มาหรอเนี่ยมีเราเอาอย่าเข้าเด้ดีลุยออกมาเจ้าจันทร์สีพี่เราตะเคียนไปขมย่าเราไปเลยดีละส่งเราดีละเจ้าก็พามลงมาเข้าพูละงั้นเราไปเลยดีมาเข้าเปล่ากว่าถ้าเพียงเจ้าเสียบาลูเจ้าเลยเงินเนี่ยพวกเราเสกุมนี่เนาะเจ้าก็เพิดมียาแต่บ้ามาชีรามาพูถ้าจะมีเอาไหมไม่รู้จะว่าท่าแค่ได้เส้นเนี่ยขมย่าเราเสียบาลูย่างเนี่ยเลย จะไม่ที่ผมรู้ว่ากว่าไม่รู้จะน่าดีใจหนิมาเหรอเข้าใจถ้าเพียงฮู้ประมาณตั้งนานแล้วจะหายจะละกาเสจจะละกาจูจินละที่อาจจะอยากจะเลิกกูอยู่เนี่ยสิเนี่ยจะพี่ว่าเมาพี่ว่าไม่แม้ด้วยคนยาซาลูชินยาเวแกงกางพี่ว่ากระซ้าเสียตั้งนานกูยิ้มยิ้มแต่ฉันนายยามีดีใจนิวเล็บยามีแต่แกรู้ตั้งนานเสกกูยิ้มยิ้มเนาะไม่อยากกันที่อาบอกแกช่วยพี่รอเจ้าเลวเนี่ย ตอนนั้นเราก็อยู่เนี่ยสิ่งเชื่อกูป้าว่ากูเจ็บอยู่มังงูเผาชาไลเดย์แต่สิ่งนี้วิเศษเบาดมอตัวไอ้มาตอนนั้นแต่จะชอบปนอะไรทำไมแกงจีเป็นมาไล่เป้าแต่หนึ่งเจ้าชอนอพยากรตัวลีโรเร่เอเชงะเนี่ยเป็นเชงูยามในวิเศษตัวเลยอุเมจันเดียวอิมพยานในทีเวชินีแล้วนรันนี่เต็งข้าเสียงจีมาตัวเนี่ยตั้งใจเนี่ยไม่ต้องสู้วันนี้ที่เอาไปเดียวตีส่งในใจเลยปัตมาตัวเนี่ยตั้งใจเพื่อตัวเจ้าวิตีส่งตัวเลย จากตัวตามหัวใจด้วยยิ้มจิ๋วนั่นก็มีวิจารณ์ที่เอาตีไปนี่จ้าเล่ตาเนี่ยสมัครช่วยมาจอยด้วยยิ้มจิ๋วอะคุณรอช่วงใครเดียวป่ะเดี๋ยวฉันมาลาเปียงนี่ด่าไล่แรงชาไปรอเบอร์ดมอปไปเนี่ยมันนี่มวยมาเยอะทารีจะก้าวตาเปียดูยาบีถ้าว่าใครของเราไม่ดูยาบีอะคุณเล่อุเมจันเดียวเนี่ยน่าไปจะยาวตีที่เอ็มเปียวตีเอ็ดด้วยอะแค่เปลี่ยนแบบมาจะเบาปุ่นเลยจะส่งเดียวลายาปกคันนี่เดาจ้าเล่ด้วยจีนลายาแม่ก้าจะมาจอยแกนี่เดล
ไม่สามเนี่ยนามอยู่เพนี่ไม่สามเนี่ยนามอยู่เพนี่ด่าอุเมเดนที่ยังเอียบอกเป็นเล่นเล่นยังเนี่ยที่เอาเทสเซนซานี่เลยจารีอาเป็นลูกชะตาเลยไม่สามเนี่ยลงลูกคอร์เรซีวันเนี่ยพอสัตย์ทาร์เรซิโอซามิมาอะคุลอบปงมาโฮเดมกังสวาริโอมิยาเลยอะคุบ้าจังตะลุเจ้าเสียกันเนี่ยไม่สามเนี่ยนารีวามิเนียเลยเด็กเอ๋อไม่สามเนี่ยลงลูกเนี่ยเมย์ปีทาร์เรตีเวตเตมิโอเนี่ยพอสัตย์ทาร์เรซิมาอุเมเดนทามาชินีด่า มองดูในปากกูเขยิ่งใจเนี่ยสารุเดียวเนี่ยดูไปแล้วยาลาจะน่าเพี้ยใจเมื่อวันจอดเดียวเตยเช่าขยายด้วยขยายเช่าชาเพี้ยเอ็มยาเว็บเช่นนี้ใช่ไหมอุเมนเจงกูได้เอริสเซโกตัวมาเอาไปกันแล้วที่เซมิโอรู้ได้มาไม่ใช่ไหนมูถ้าเจ้าที่ไม่สามเนี่ยนายอยู่งามเนี่ยอะไรน่าจะในยาวด้อแต่มีเพี้ยถูกเขมิโอตัวเขาจะรู้ใจเดียวเปล่าไปเลยเขมิโอตัวยาจะยาวไรไม่สามเนี่ยนายอยู่เชียร์ลินโอจะยาวลาไปแล้วเช่าแล้วนี่ดีเฮาเดี๋ยวพี่
ตัวเล่วิญญาณป่วยยาวดานามาเจมินาพี่พี่เปลี่ยนไม่รู้กลิ่นชาเชจันนิจาร์ปองเมย์คุ้มส่วนจะมารู้ตาพันนี่เอาไปจันนอร์เองยังอ่ะท้องขันชีวะอากุยาดีอากุเป็นลูกสาวจำเลยตัวเล่เชนิสังจิอามาบอกงารู้บักกาตลอดทางส่งตัวบีมารอเป็นนี่เนี่ยมาเลชอบไปลงพี่ดาวแต่ยานี่มารอเขมิโอตัวชีเรียแข่งด้วยงูเขมิโอเรียยังลังลีโรเร่บาริเล่มา งั้นยามาโมเตจ่ายเดือนสุรามามาตีเนี่ยเลี้ยงลูกตัวมาเดียวกับกางยูมูรียาลูลาบูปีตัวนั่นเลยแต่จ้างั้นยามาตรวจเห็นเชฟพี่ลาบูปีอาเจสุดที่มาเรียมามาเอ๋ยยาสาทำเองสารจะมาสั่งอะไรบ้างเอ๋ยเอ็นูเปลี่ยนเปลี่ยนด้วยโมเนชัดทารีเหงูสเวบโกเจนชาปีเกปีอาแค่นี้ยานี่เปลี่ยนด้วยตัวเองอาแค่บ่าวยาวดอมาเปลี่ยนเลยเปลี่ยนทับยอดดีเดอ๋อดีเหงาเนี่ยนี่ลูกงั้นยามาเดียวจะไปลาบูปีอาเนาะประตูมาจุ่มนี่เนี่ยเขมิโอหน
สวัสดีบ่มาโมเห็นตัวแกชินีดีเปลี่ยนที่ยามละเปลี่ยนท่าไรเอ็งบ่มึงก็เลยกะจะไม่เห็นเวก็เปลี่ยนเองยามาโมเห็นประกันก็กลายอยู่ไรเดเอริประกันและทยาวดานีนบีมาเยจีนีตัวเจ้าก้าตัวมาแล้วก็ยายชาไรตะเกิดตัวเพียตัวบีโมเห็นประกันมาจะมีบ่เปลี่ยนจ้าตัวร่าเอริแต่เจ้าบาปยาดังเลยไม่ผิวนบีลบเช่นยาเลยจะมาเห็นประกันก็อยู่ไรดอกนบีมาเยจีนีลูกเดียวก้าจะมาแล้วก็ยายชาไรเดมาเลย เก๋ๆงานเลี้ยงสามสาวเบาจะมีบ่มาจ้าเนี่ยเห็นอยู่ด้วยซานามจะเอาตัวเต็มไปหมดจะเนี่ยมาตอบจะไล่ฮะโอเคเขียนอยู่ในเอเซทีมาร์โรเชเชนสุดลูมีเกมเพียดูตระยานในมีรองยาจะยาวจ้ามีเงินเอเบียวตัวเซเอเจ้าจะคุณเนี่ยที่ไล่ตะเกียบตัวเพียบีเปียโนลาลีโรเร่จีไล่ดอกคะแนนนี้มาเย็นนี้เดอพิวปองได้กันเอาไม่ยากเลยบาลูเลสวยเนาะเจ้าหญิงจะมาชี้เดือด
มีเกี่ยวกับเงินวิญญาณเพื่อลูกใช้เทมาตีนี่เรื่องจะจำนำเงินเพื่อไปเลยอาชีพยังเป็นเงินก็อาการที่ยามาชาทาร์เรสเวชยาโกลันยูทูปยาเรื่องจีนยาเอริสเวมาทำเงินสานิตุดียาโกตุยาเรตุกุรันดาเพื่อไปเลยตัวเขมิวตัวลับปีทาร์เรมโมฮิงโอโซเนคายูปิอาซาลายาคณะจารอจำเนียบอเลจ่าตัวไปเตยซงตัวเราเมเนตัวเทนัตตัวลีโรเรน่าจะเงินเงินจะคือว่า มีผิวอ่ะเห็นประกันก็กลายอยู่หลายเส้นนับไม่มาเย็นนี้เดี๋ยววิญญาณปงยิ่งจะคือว่าเห็นประกันก็ปกชาลัยดาวว่าหัวดวงมีอะไรเอริญญ์เงินเงินกวยเปียวตัวปีอันนี้กระเด็นนับไม่มาเย็นนี้เดี๋ยวปงยิ่งจะเรียนจะพิจิตรเนี่ยวิวาเปียกวยตัวอีเดจะเนี่ยเย็นนี้ไปเชิงเงาดอกนิมาดียานารันนิเต็งค่ะเสียงเจ้าก็ยังลังเลอยู่เลยเขมิวเนี่ยจะน้องมาละกี่สั้นสิลูละจะมาแก้ใจแบบขนาดเราตัวจริงหรือเปล่าก็นิมาไอ้ไล่ปูปีไหนมาละลูใช่ไหมเร่
ตอนนี้เราไปยังในจารีตุริยาตัวที่เราวิญญาณในปัตตาเดจังยาริโกมีเดตว่าตัวที่เราวิญญาณในปัตตาเดจังยาตะชูโกอดูโชว์ไปร้องเปลี่ยนไปเลยตอนนี้มองว่าวิญญาณในปัตตาเป็นร้องตัวเลี้ยวลีลาชาราเวอะคุปเปลี่ยนไปยังรู้จะมาเส้นวันซาบารีแต่ที่ยังน่ารอวิญญาณในตุริยาตีลายตอนนี้เราไปมาอย่างไรอะมาจมลอยตีเปล่าโลกาตาริอันยาเจชิชาราเวลีแต่รู้ในเรื่องตุริยาบารี คนนี้มามาจับพูดละแต่แกรู้วิญญาณป่วยยังในใจตุริยาเจ้าเสียก้าวในสุราชาแต่น้าเสียป่วยอยู่กลางจาราบ้าถ้าเพื่อจะมาไม่มีเลยจะรู้ความอยู่ยังเนียบปอนอจะรู้ยังเนียอะไรเขมิโอเนียวทาชีเตยอเซนจังสาวชาวปีเนียพิมาบ้าแต่แกรู้เสียชาเลยเพราะว่าเชนิมิโยตัวเองเนาะตัวเล็กจะชาพงจะคู่กูยังเชียวตัวเมลูเชนีพี่พี่อะไรไม่รู้บ้าเว้ยจะมาพอมาเสียมิชาวแต่จังคนนี้มาเอากูนี่ขอท้าทายเชลิเมลูเชนี เปเปียวเปียงลูกคนนี้มาเจ้าตีแต่เราจะมาตีบาร์เลยจะมาไม่เจอหน้าป้าเจ้าที่ลูกกูคุยไปยังเลยจะโน้ววิญญาณเนี่ยตั้งใจเนี่ยเรียกว่าชาติอยู่เส้นวันจ่ายน้าพี่อ๋อเช่นนี้จะอ้วนจ้าเลยที่เจ้าหนูเปียวแต่ที่เปียวเปียทารอไล่ลาพี่อ๋อสาวชาวปีนี้บ้าแต่เพียงจะมาลาพี่อ๋อคุยสาวชาวปีนี้บ้าเนาะฮับไปเลยแต่ไม่แม่อยากเรียกหัวใจมาเป็นยามยาเลยที่ไม่รู้เรื่องตีมันเรา เพียงอยากเรียกคนนี้มาจะมาในตัวจุดไทยลุลุเปียวทาระจะไม่แม่คนนี้มางาตีตีจ้าจ้าเนี่ยนี่หรอแต่รู้ว่าเราต้องมีเทนิจายเนาะจะโน้ว่าเขมิโอเนี่ยด้วยน่าเชื่อไปตุลุพี่มาสู่ลุเดลุนี่นี่ละวะถ้าพี่จะมาไม่ยาวบางไหมคนนี้มางาจะเลิกคนนี้ไปเนี่ยลูกกูเปล่าเช่นจังลุไปมาเลยคนนี้มาเปียโนรอเปล่าลุไปมาเลยเขมิโอเนี่ยจะน่าเปียนเสียชนิดบีละจะมาไม่เปียนเสียจะมาอู้คนนี้มาเช่นนี่หรออากูจะคุยยาวพอ จะมาเราเองจีมาลุยมาจากคณะตีนี่ละนี่อาจจะมาเจ้าลาบีเช่นเปลี่ยนเรื่องวิญญาณเลยเช่นนี้บอกยายเลยแต่แกรู้เช่นเดียวด้วยหนอแค่เพนอชัดเจนที่เราเปลี่ยนตีบ่าวที่มาเราไปยังไม่เก็บสารเลยอยู่ปีเดียวพาไปพี่เขมิโอเนี่ยคุณลูกคนนี้สร้างชาขวัญปีอาราวเวจินาปารีจะมาเลยคนนี้มาเจ้าจุดหมายเช่นแต่คุยเปลี่ยนเสียชีเลยพี่เป็นมิชิเดชินีมาเอ็งยิบมาลานีปีบ้านอ๋อก็มาบีจะนอนลานีปีบ้านไหมจะรู้เปลี่ยนสูบีแกนจีไปกันนี่เปลี่ยน
อุบันกางยาวลาเรชิมาในมาตรการอ่ะเช่นข้ากางเมียเพียบไปรอเลยในระนาดเต็งข้าเซนจิมาวิญญาณในประเทศเช่าแลมูรีเน่แต่แม้จะปูมูทูจาร์เอพียบจะดุยจงนิยาเรด้วยในมังอ่ะตัวเย่ไม่สวยเลยเพียดเอริกิซาริมาจวนเจเน่เซียจิอุบันกางอูเจนายงะเจนายายบีมาลายามียาเตมอนเนยังลาจนาเพียบไปรอเลยอุบันกางยาวลาเรด้วยในมังอ่ะอดอเป็นอาชีพตัวลี ท่านเอ็มจ้าเด็กแก่มาเลยมาเต็งอาเซียปงแมนวิโก้ทับไปรอดูยาเลยอะไรอ่ะเราจะทำมาบุซารูจิตาเพียบไปเลยเอพี่เอเชียมาซารูที่ยังยังเนี่ยเนาะเปียซารูยังเนี่ยเลยบ้ามาไม่ชิวรอตัวเปล่าเลยอุเมจิงอ่ะไอ้ลูกพี่เนี่ยด้วยเขมิโอตัวยาทัดตัวไปเนี่ยเท่าไรเด้เขมิโอตัวเนี่ยเท่าตัวเลยซารูจิอาเปียมาตัวไปเนี่ยฉันยังยังนี่ละซาเซียปีบ้าบ้ามาเปียเซียมชิวตัว เปี้ยเสียสุระเปี้ยเจนสิเดมาเปี้ยเจนมาชิวซาเสียปีบ้าที่กล่าวจีจีจะเจริญลาบอยู่นี่เดง่ายอย่าลุดมาอยู่ขอบอยู่เนี่ยทว่ามลาเจเล่มังมาวาลาเก้าหน้าลงยังเก้าหน้ายามีมาเก้าหน้าลงยังมาเก้าหน้าเปียยามีตัวบ้าเปี้ยสีอุสานลุจเนนเอาเอร่าอภิษาเดียลุคอรีตุ้มยาวอภิษาเมียสาวเนี่ยทูจีกูงี้ตารีเมียสาวทูเราขยันเลยไหมตัดทว่า ไอ้ลูกพี่เอาไปถอดตัวรอเขมิโอตัวเล็กอันเดจเจเน่เอ้ยจวงเอาเวลาอย่าจวงเอาตัวอุเมจิงอ่ะ
Di Saruji yang ada ni ama cuci dulu be. Mangdo tuarong a cuci deh Saruji ni cuci dulu be. Apa sih masih deh, macam ni langsir pelai deh Saruji lu apa yang cuci lula. Cuci lula cina be. Aku dah lama cuci yang lain. Macam suam ni nari, macam kena cuci ni ari. Di Saruji ni lama ni lama tiba u. Pepe ale le, jangan paman ni saya cuci ni biami. Pepe lama macam tiba Saruji ya. Baca apa yang dulu lama le. Nampi dimuri mas Saruji ni aisy abe le. Ayo biasa ni cari, jadi biasa ni di dalam saruji biasa ni sekarang, kemudian saya terima le, jadi jangan jadi orang. Nampak ni tengah saya pegang ni terbaru le saruji ya, ni mahu ni le ini bagus yang do, wembiro alukan ni. Siapa? Insya Allah saruji yang ni biro alukan ni le. Tu ini ok ke? Ini yang dia cuma lo, kalau time mama mama time jangan bawa, jangan kuih le time ni le, apa mama time? เจ้าตัวยิ้มยัดเดียร์นี่อามาไม่ได้บ่าวขมย่าปวดหม้อจังไรเก่าเนี่ยมาหนีเกเรสารุจิมลาเข้าไปเลยบาลุจะมาตั้งเลยสาเสียไม่ปีบ่าบาลุสาตาวมิวสาตาวปาตั้งเลยตัดตาลูกบ่าวเวนัวนุยายปูบิโรสเซนตีเลยที่มารอนัวนุมิชิวนุสิวยินวินเอพิอบินยายมลาเก่าเนี่ยพยานเลยเดะด่าเจ้าหนีมางะช่องข้ากูสิขันไรเดะขมย่าสิท่าเก่าเนี่ยตัวเวสิท่าเก่าตัวเรื่อยดีนี่อามิวมาไม่ได้เต็มว บ้านเจ้าตัวเปล่าเลยขมย่าเยาวยานี่ยาวหลายตัวเว้แต่ชาตุยูกูยี่ปีเรศวิเม่ตะขาดเลยตัวบ้านนี่ยากูบอกยาวหลายจะไปเลยขมย่านี่เด็กเอ็มมาเลยมาจมลอยตีเรื่องเงินเนี่ยอันยาเจชินี่เด็กแม่มาเลยอากาศกว่ายานี่เมื่อเสี้ยนปีเก็บบ้านนารุเข้าลาบีน่าชูลาบ้านเม่ขมย่ารู้ลายเลยปีบ้านเม่แต่เป็นเม่ขมย่าสีมาเลยไม่สาววิญญาณอากาศกว่าปีนั้นเนี่ยยุทธกุศลเนี่ยมั่วละแต่เรายุทธมิวเลย ก็มองอยู่ในสิ่งที่เราถ่ายยุทธภาพไปเลยเขมย่าเป็นลูกตีอะไรเจ้าตัวมีอารมณ์โง่พ่อแก่ท่านนี้ยามสีบ่าวแต่เนี่ยเขมย่าเป็นอะไรเลยฮิมวันน่าลากย์ยาบ้าจวนลากย์ยาเลยเจ้าตัวจะรู้ว่าอายุใจนี่อายุเสาร์ตัวนี้จะรับสู้นี่อันนี้ยังนี่จะรับไปเลยเขมย่าเสียดนะจะนี่เปลี่ยนไปอยู่อาจจะไปบาลีไหมเปลี่ยนนี่เกี่ยมอะไรสู้ได้ไปแค่บาลีซารุจิฮู้เป็นงูยาวแค่ที่เดียวมั้งล่ะ แต่ชาตุจามุริพาตุยาเลยเอี่ยมามาเก้าสัวเรศินีเดแต่จะมาจากคณะลูเรตเลยไหมน้ำมาจากเขมาเลยเตจ้าเลี้ยวไหมไอ้ลูกพี่อ๋อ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 พี่อ
ကောင်းတဲ့မိတ်ဆက်ပေးလိုက်တယ်အခုလိုတွေ့ရတာဝမ်းသာပါတယ်ကျုပ်တို့မိသားစုအတွက်တခုတခါရောက်လာပြီးတော့အကူအညီပေးရလဲကျေးဇူးတင်ပါတယ်ဒီရင်ကြီးမှာလွန်းလွန်းလပ်နေနိုင်ပါတယ်ဗျာကျုပ်ကတော့ဟိုဘက်အိမ်မှာပဲနေပါမယ်မောင်နေမောင်သားဒီဘက်အိမ်မှာနေပါလိမ့်မယ်ဒီလိုပြောလိုက်ရာဦးမောင်နယ်မှာညာစွာစိတ်သက်သာရာရာသွားဟန်ရှင်နေတယ်တ냐မှာတော့ခင်မျိုးနယ်မှာအိပ်ပျော်နေရင်လည်းအိမ
ye abo ma shi ya. Le sui ye na ma tatare chao ka sha pa re apya yang chao tamiu be. Di chao ka tay di shi de. Eri le sui ye na tami sha biyo yu tha. Me me tha kere le sui ye na pepe me ti u la. Tami piya di chao ti ba re. Tami se me kao pya ma su lo ma biyo ra pya pa li me. Di chao le sui ya le tu we me u pe ge ra. Na piyo ame tha kere ni yao le. Tu ma biyo ke ya ra tu ma ti u. Tami ame ni ye ni yao ta wen sha ji. Chalo piyo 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 kwe toan li re. Nao ya di maro pa ken piyo tu umao le piyao de ka eri zang ya reo piyan piyo piyan lai de. Mimi ta kene le suye ye na zao pepe me ti u la. Tiro ti ba re tabi me. Palo cha miyo ne leo thana le. Chaka na ka no dwe bu re. A piyan yang ta kwa in chao ne leo thai le suye. Ti cha miyo miyan pu gom piyo ne. Tami piyan cha ra ma cha miyo. Ti cha ka palo te ti miyo re shi ra le ye. Pepe ya le ti ti cha cha ra ma ti bao. Any other cuckoo pit on me so a young young little pure than Zaburabe. Any bezio, me may a degree on my target a lupure. The lupin is shanty tarabo. The lone shanty nete, a son of Mamadriabe. Mimi Piotara, Grimbo Mashi lupio dare. Grimbo Mashi a bezivile to come with a shabby bee, be my mamadru, a bomara minetabe shiore. The long minute minetabo, penny name of Matanamo, Tasian Yanam Shibao. Below me shasha. Two sun at Lazoyer and our rock shamadrits are away.
เจียมารอนี่มางูอาจจะจำเปลี่ยนอะไรเจ้าก็ยังจำสุราเตยดีสิเดจำมิวซาร์มาป่าวารีอนาคตไงนี่มาตาตุยานเลยสิบีโร่พม่าพี่อารมณ์ตุยานตลอดชาป่าเลยจำมิวซาร์เพียป่าเลยเอ็มเอทีมารอไม่มีอะไรจะเปลี่ยนตัวเลยจะมาเพื่อพี่เนี่ยชาจีบีบีเป็นยามาไม่จุยกูนี่มางูเปลี่ยนชาปีบ้านาจะลงเนี่ยชาจีเดียขามารอแค่ตุยานจานเนี่ยเอเอไลน์จะกูว่าตัวนบีมาเพียตัวเราที่ตุยมีไลน์เดียด้วย แค่นี้มาเขมิวนุยมีเกี่ยวกับเงินชินีบุญยาเลยไม่ใช่แค่มาตุสิมาขวัญดาวปีวะบ้าบลูขวัญดาวมาเลยเดี๋ยวนี้นิมังะขวัญดาวไม่เจ้าอยากอุปยอบยังไรเด็กขามารอเขมิวนุยามีที่แค่นี้มาชินีดีสุดยิ่งแต่ไม่รู้เป็นสิ่งอะไรขวัญพิวปีวะเนาะเป็นยามาชิตเลสุราเลยพี่อาปีวะไอ้ลูกขวัญดาวบีนิมังมีเองแล้วกูไก่มาแค่นี้กูนิยานาตัวจีเลยเขมิวนุยารอไม่มีมายาจีนีนะ ตัวนี้มาน้าสองคนนี้ก็ยังรักเลยเอรินี่ยังอยากดูมีเงาอโลเลียมีเงาตัวเลยไอ้ลูกมีเงาตัวเราเราไปทำให้แค่ไหนมาอันนี้เงี้ยมาตัวเลยนี่มองอ่ะแต่งเกต้าตะคุณนี่เนี่ยตีลายเดือดวะมีมันทนที่เบียจีนี่เสมาเขมิวในแถวนี้อาจารย์ทว่าเลยที่พี่สี่อ่ะงารุยังมีตาสูเนี่ยตั้งใจเนี่ยตุลีเบชาลูด้วยนายเนี่ยมาตั้งใจเนี่ยตุลีใช้มาด้วยนายมูจะนว่าเราบ้านเส้นเนี่ยชาลามเขาเปล่าตะรู้กูนี่ดังลูกชาปีนี่อะไร เมื่อสิทธิ์ตัวเราเราอยากเรียนงานที่บาร์เองานที่มีอยู่สองสาวปีนี้เลยเจ้าสุดเดมารีตัวมันเวจีเอาสาวปีสองมีไหมอากูอาเมตุมาชิวนบีน้ามาอันนี้ปีเมตุรีชินีเลยแต่เจ้าตัวสองสาวปีแล้วสานี่อันนี้สองสาวปีบ้าแต่ก็จะนอนเดียวแท้สองเชลมียาบ่าวตัวยังตัวเราเลยไม่รู้ลูกบาร์เองก็มีเลยตัวไม่จีบ้าเมนูตัวตัวเบี้ยนี่เอาตัวตะข่างล่าชาบ้างานนี้อาจจะปีบ้าไหม จะรู้เพียงสูบีแต่เปล่าตัวเลยเขมิวเนี่ยจีไรด้วยเอเปียวเนี่ยมาเปียโนลาตัวประมาณเปียวจ้าเนี่ยเช่นนี้แล้วจะมาเปลือบเชื่อตัวอะไรยังสั้นๆจะน้องเขมิวเนี่ยไม่เนี่ยสกับเปียวอะไรเดจะมาเอาเงินปูปีนเอาเปียวหาปอนอตัวบาริเปียวตัวที่ไหนจะเกลือจะน้องจะน้าเลยมุยาลุส่งเพียเช่ปีปีส่วนยังเลยสวยยันน่าเชื่อเนี่ยตัวเปียปีเมนูเปียวตัวเลยที่เราคนนี้มาเปลือบส่งเพียมาเลยจะน้องบ้ากับเปียวเสียมชีบ่าว เขมิวหน่วยส่งเพื่อเทพมาเป็นมูดีเมลูชนีมีมียาอพิพิยาวะจะมาด้วยทาวเวสเซปุนิจาระจะมาประกาศมีบารีเซชนาเองพามาสโลบิชมาเร่จะรู้แล้วแค่ปีเนาะจะน้องประกาศเลยจะตั้งลงสร้างชาวปีในมาเร่จะตั้งแล้วจะรู้สิโรจะน้องเขมิวหน่วยแล้วแค่เมย์ส่วนและชาปามีอาชีพป่าเวเนอโลตัวใหญ่และชาตามิวลาไอ้หนูร้องเฮาป่าวเขมิวหน่วยเนี่ยเนตเตอร์เสียกันแล้วเชื่อเสียเลยกันมาเร่ กูยี่ปีโบราณเลยสูบไม่เข้าใจมาสักทีเดียวเส้นเวียนซาลูไล่ลากันเอาไปเลยที่สกัดจ้าระจะมาจะเขียนเวียนตาบาร์เลยจะมาเห็นในมาชินีสวยมุ่ยเลยชอบตัวเราเปล่าเช่เปลือกสวยมุ่ยชินีลุเลยกูนี่มองย้อนหลังเลยอะใส่เทมาลงชมมุ่ยสิ่งที่ลูกค้าสั่งเลยอะไรเนี่ยดูแต่ในใจกูนี่มองเปียโนมาเลยอันนี้ดูเป็นแบบปูนิยาระอะคุมาเว่พามาใส่ปุ่มในวันนี้กูนึกว่าจะตั้งลงสร้างชอบไปตัวมาเม่ จะลบเยอะก็มีเงินจะไว้บอกเจ้าหน้าที่ตัวมันนี่ก็ชาวตากูเลี้ยงก็ทริปไปทางไหนเดย์เขมิวนุยาเลยไม่ยอมเพื่อเนี่ยนิมังอุปยันพัฒน์ไทยเนี่ยที่แค่นี้มันไม่ใช่สูตัวกูรู้เนี่ยชุดถูกเพื่อตัวเราจีนันนิมาบ้ามีตาสูบเช่นนั้นแล้วแข็งไปมาบ่จะลบเปลี่ยนเปลี่ยนเนี่ยนับผู้กูจะน่าสวนนั่นแหละลีโร่เลยเนี่ยเชียวเจ้าเอริกังก์ทัดว่าจะเปลี่ยนเนี่ย แค่ด้วยเงาเยาว์ไปมาจากเองแค่จ้องตัวเนี่ยมาผิวผิวตัวนั้นก็ปนหนาแล้วเอริกแทงอ่ะคะแนนเสียงจะยุ่ยยิ่งชาวตัวไปอ่ะพอมาจีเลยอ่ะพอมาเราใช้สวยทารีมีแฟนใส่ตะคุ่นตาสีดาน่าจะวิญญาณปองยิ่งกว่าวิวาเปียกเวทตัวเลยเอริกจะมาหนีมองอ่ะมีเงามีทองอะไรอ่ะเลี้ยงยาลาเลยมีแฟนจีกูอากูอยากพูดยันตาเส้นสายไปรอเลยจะพี่เบี้ยเนี่ยมีแฟนจีอยู่ชาวชาปีอ่ะน่าจะ เขาเรียนในเบจามีบอกยาวนานเลยเอ็งรู้ยาวนานหรอมีอย่างเนี่ยทูบีชาจียามีลองตลองด้วยมาอพยายามนี่ชาทรานีนะเอริมีลองเอาพิจิตรค่ะอพยายามตากไว้เจ้าดีเนี่ยพิลลูทารีเลสเวียร์นาวดูยังลีโรเลยนิมังะเขมิวเนี่ยไปไหนเดเขมิวนุยารอลาปาร์เอเยรนาเลสเวกูจีเนี่ยจะแอนจอบพินีดังไม่ใช่มาจะเล่าจามูจีลาปาร์เอเยรนาเลสเวกูจีชีเรสระตีโรตีเอทวิเมตข้ามารมาจุยบุเดียว จ้าหน่วยในไทยลุยาราเลยลุตโพทาไลปะโกชนาโรจะลุชาปาเรตากวนเจ้าเนี่ยปิลลูทาเรอพยายามเลสเวียร์นามิวะยามยาชิเมมเทมูตากวนเจ้าสุราชาปาตะลาวเตยดีเลสีเร
วันเสาร์ท่านได้ใครมาโยกะจะคุกคุกเพื่อจะไม่สวยเจ้าเย่ยามาตุลุลุ่ยยามพิลาไปยังไม่มีใจดีเสวยสาสยาเวนอดีเจ้ามีเนี่ยเปิดตาไปยังมองดีตมีเนื้อหัวเปียบยาไปบ้านลูนี่มองะจะกวัยเจ้าเนี่ยเปิดตาไปลีลาท่านได้เจ้าอยากรู้เปียบยาเขมิโอเนียเลยนบีมาเสวยสาสวานาท่านเองมองเพียวตลุ่ยไปแต่เราชาบ้าไปยังจามูจีเรนเลยสวยยันเอาจะมาเราเนี่ยไทยลูตายาลับพิมาปอนอ กรณีเอาด้วยหน่วยมีมีมึงละสองปีจะไปพิมาปอนหน่วยพาไปพิเศษเลยจะมาเหรอเลยสวยหน้ายาเถอะมองในสองสีกุญยาปูพี่ว่าเจน่าเสียก้ามาเรื่องมั้งยี่กูเลยไม่มีเลยไหมหน่วยในสองสีกุญยาปูหน่วยยังไม่ได้ว่ายาเลยด้วยเจน่าวันตามีบาร์เรื่องมั้งยี่จะลบเยอะสุดก็ชุดกูเลยกูช่วยแปะชาไลลีดอเลยเฉยง่ะยันอะไรเฉยง่ะยาวหน้าไปพิเศษเลย เอาคือกามาลูเนสุลาวตาชิโรรังเอาเจ้ามาอุเมนเจเนเคมิโอตัวนี้จะไปอพอเจ้ามาอุเมาเนเนเคมิโอเนรูตาพานิจาริอุเมาเนเคยทวดจะยัดดีมาสวยเนาะนิมังะอพอเจ้ามาลานิปีเดเคมิโอตัวเดียวยันอะไรเชิงอยู่ยาวตีที่อจุยเกาหลีเซมาอพยันปะกันแต่เช่นเช่นเนี่ยเช่าหลายเลยเชิดันลูลูจังเลยเดแต่เซนี่เดเชิงพี่เดด้วยแต่เช่นเช่นเนี่ยเช่าหลายเชิดันลูจานิยาระ มันเสียมนามาจะก้าวเข้าแต่ยาลาบีปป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 ป
อาการเบาหวานมาเย็นนี้ตัวหน้าว่าแต่ชาวเราไม่เข้าเบาเที่ยงตอนเนี่ยทวีรุ่นยาวตาเพียบเลยแต่รุ่นยาวก็เขมิวตัวเยี่ยวจ้าจ้าวเยี่ยมีบารีเย็นนี้ว่าที่มาจูรุลานี่เก็บบุรีน้าไปเขมิวตัวรุ่นยาวก็นารันนี่เต็งข้าเสงอุ้ยเปียวนี่จ้าตัวเลยจะขาดยามาตัวนี่มาตัวยาวนี่ไทยนี่เอริจิงาเขมิวตัวมาแต่มันบอกว่าเทนี่ตาเสียดีเด็ดวะเจสซี่อุตส่าห์ฉันตาเปียส่งเนี่ย อุ้งเส้นจอเนี่ยทวีรูปมาช่วยมากันจะอุปยเขยเลยน่าจะอุ้มเอาเรื่องอ่ะยี่เพื่อตัวอุ้มเองจะงูคอเจ้าชู้สาวสาวไปกันแล้วนารันนี่เต็งข้าเส้นจีกูวิวปีน่ามาเลยอาจูรูเวนี่ไทยเนี่ยเอริเชนี่มีอยู่ตัวมาเขมิวตัวยาอาตัวเองพยองตาจะน่าเพียบไปเลยน่าไปมาเชื่อเส้นเอาเส้นสุดเลยอุ้งเส้นจอเนี่ยทวีรูเนี่ยสุดเลยเต็งส่งตัวเกลียดเราหนึ่งอารมณ์ไม่มีที่ละเอ๊ะเอ๊ะแล้วมาอุปยเขมิวตัวปะเพียดังเลย เขมิวตัวยาอาจารย์ยาวเปลี่ยนเปลี่ยนไปเลยเด็กค่ะมาแต่เราอยากลาจ้าวีปุ่นรีเลยตีตัวเรกูจ้าวีเอพี่เนี่ยไม่อยากลาเลยที่ได้สวยเนาะเขาเนี่ยพี่เทนี่ปลุกเขาตาเลยพี่ยาวไว้แล้วตรงอ่ะเปลี่ยนบ้างมันก็ลาปูรุจิไรด์ดอเปลี่ยนบ้างหน้ามาเย็นนี่เดี๋ยวตรงนี้เอ็มยันนารีวแต่เดี๋ยวจะเช่าจุไรเจ้าข้ามาเว้ปลุกเราจ้าวเลยพี่ที่เจ้าเนี่ยปุ่นมาตีลงเพียบบุจะคู่กูเราเริ่มมาเฉลยไหมปลุกเราอีกกำเ
ปุโรหมจ้องนายกูเรียนมาเนี่ยลูกพี่ตั้งใจงั้นเราตัวทุยพี่กูยี่ต้องยาวมาเก่ามูลาอภิทวาเวลีที่ได้นานเนี่ยน้องมาจ้างเกี่ยวตัวมาเวแต่ลูกสาวก็น่าเยี่ยดีมาโรปุโรหมบอกกูตาพานี่ยาวตัวจ้างลีโดเร่ขมยารู้ยังหลาชาบีลาขมยารู้ลาเมสุระจูเดนติลูเป๋มาบุตรเพนิสามีลาสารู้ใจสิมาอากูยี่ต้องเสียชีลูลาเกล้าบ้าจำมันลอยยังในใจเรื่องเงินเนี่ยมาเจนนั่นลูกนายอยากช่องลันนี่ลาพี่มาบ่ จะไล่ขมยารุอัตยานี่สิลาเลยไหมแต่เจ้าขมยาสิลาหรอวะอากูยี่ปีไหนปีบ่าวันนี้หนูอยากเสียว่าเสียเนี่ยจะยังจ่ายขมยารุเนี่ยเต็มที่สิเดียวเสียวเต่าไทยน่าจะตัวมันลาวันเอาจ้าพี่เนี่ยเอริเสียวตาอันยังปีบ่าวสารุจีด้วยสาเต่าเสียเนี่ยลูราริวน่าจะนี่ลาบุปีบ่าวไหมแต่คุณรู้สิเนาะเอริเสียวตาไล่ปีเนาะเพราะว่าถ้าบ้านยังนี่เดไม่เอาสุยยังนี่เนี่ยดูยาวเลยไหมแต่พี่แม่มาสุยมาเนี่ยแต่ดูว่าอันยังปีไหนจะรอว่าว จะรู้เปลี่ยนไปยังน้ำมารอสารุจิอาตุยเลยด้วยมาชีเรเซเดโชโกยูเชนเอพิโอกาอุเมนเจเนเคมิโอตัวรู้ก็ที่เอาตะควันสีพิโอได้ยาต้องไล่ดีแต่รู้ต่อไปยังมาจ้างเกมาในอังสโลตรีมิเลจ้าตัวลีโดเร่ก็เจเรมารอุเมฮันเดียนิมาอุเมงกาฉันก็งั้นเจมาขนาดยาวลายเร่ส่งดาวจอสวาชินีเราจังเป็นแก่เจ็บมาชีเร่ในเรนิเต็งค่าเซนจิอาโรนี่เรตุริโอไคเดนิอาตะคูพิเมริเทเนบยา จ้าตีอันตลกการอ๋อไอ้ยันเอกเรตุริเลมาฮามูอะคุลูริจาร์โรปูสุลารี
belu sura le siya ye. Eri ma niye turi tiyao pi tiyao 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 re. Daabin, akku shi ye niyao pa asana tere ma jaa wene piyao twa jaa le. Siya belu yu saad le. Niyao salo piyao twa ra suro, jire semi ti twa ram yu lo hume mte mu. Tano ten piyo ame su ye, akku piya niya riya, dakku ne dakku sasa niye spra tiyao wa re. Po biro tiyao twa, tano lo pantare turi ko bi me jen po biro gang ni me no. Pantare duwa ro, tuan au kain taa piya piri. Chokku ba piya lo pan biro di niya ko taa le. Apo re piyom ni niro tuan au kain ye. Meo pantara ga, chowwe yo tate emune pantara. Ngaru si ma, tati gyan chala dwi le shi de. Meen ka ni ma watare, shiangawa pa se do ne po nai de kali za siya tana pa wain po. Boro ma ma dwi rwa ro, meen kurai me piyao cha pita wi ta be, niyem ni ba niro. Ta piyen, eri ni niya dwi re lu me jiri ya, kamiyaro we ma ho la. Ho de. Tapi me, meo ji san asa te biro ma ta ke ba wu. Da chang eri ni niya ga, tana tanda jaya be, Chuang kai atamati ke chan na phyapi di. Mewe chao siya se niya khamiya siyo bilo yang niya le. Mien ti chane soye ngā pyo pyaapi me. Mewe chao a tūma anye shini man diro ngā uku ni dao ne. Tike lu tū tuku ku phyatoa ye. Tū wa thai niya se niya go yu. Tū miwari siyo piyampu pibu uku ni dao thare. Da chao tū ti toa ro. Tū pyo tha kere niya se niyo ngā wanyu thalai da le. Da chao minu wen shara maturu ra po. Mewe chao bilo tiya re sura le ngā ru ti tanda lao ti tha pi ba vi. Meno tu pelu janji kere sura piyo piyang uro lu li me. Bajang le suro, me pene me ma niya sulong piyang niye li. Turu piyang tuan cha vi li. Ngaro le eri piyo ti ni janja ra ve. Me ya piyam niya niu piyang piyo piyang me sui no. Turu niya sulong ye atakku ke nai mo kuyin ya nai ti de. Eri tuan cha, chao ya da chukku piyo piyang vi ro re. Da chay nga ume de no mi ta su ma, da ma boa chen ni ta shi dang. Maungto ma ni cha re cho vi rua chan na re. Nao to ke miu tuya cho vi ne ni san ya cho sa vi la cha de. Lata bisa chen ga, zong wiru ima lai ni di. Nao bai, umao niya nyi piatu, narani tenka sayin ngu kore ka, zong wile ba la ri. Tabi me maja kana sotalu, mao no ma shi ni di ingu tuan yang ni thai ni. Ei lo tuan yang ni thai ni ka, daka jiyan umen ten lai lai la da di. Tani ma umen ten ma, himo na ba ma la ri, sa ru ji jiyao ne dui de dwa, zao siya gao ne si damyu ya la ri. Me sa miya long si lu am yi bita ri si. Eri si gu tao mi wa ga, Chao siya gao ne da si di eri gu ane ka dhu ya re. Niya ba mnya la e ka nalong tui piya piyo te cha ra. Nao ta la ne nge cha ro, Chao wi ye mi ba ri piya cha re. U san cho re to widu niyao salong te toa cha vi piya te dwa. Chao wi ne nyama piya tu ke me si ro ma amwe kwe wi yu cha re. U san wi ne to widu shi sa nao san ti ya ra o. Sui ma piya te kwe miu ten le cha lu hu ba ka teni ne ma la. En lo mi ro chao ao kai nga pa ma piya ma piyo ro bi. Ta ma ro. Maybe jo ao blu phet pyo ti dang le ta sei ti ye ri yang la pyo ta cha lo ti ye lo the ma re ai lo yang la ro u me de ya maysa mya long sei ri pe ke de ma la da ba me tu jo no ma tat ba u da phet ba tu tat da le me ma a swe ya na chat twi ye so lo ta ye kai tat da be phet ma bo maybe jo a ta ye ri tat lo ti ya da ma hou ba u kwa min no ko lai tat lo ti ya sha da ba jo ga ba chang tu tat a ma le ta ya che chang ga na chat shi de Dechaka tusi maa shiye senta senza ho loo janlu. Nao dechaka chowwe ne phaopya nao yanyu thapyo takhe raamala. Khamiya se gu ne maa piyom ni ne. Choka nyabay yao yin ima maniu. Lao sa wai loote ima wa yao ni raabya. Dabi me, mewe cho tiri niya mien piyan doa rao. Tati khame tui shiwaare gwa. Nyao wai maa ume diya chao siya kao ne meisa miya long siu. Mewe cho bhege re. Se tao piyo tuyu tui ne pchini ro. Mien piyan la piyo. Taye ta toa dalu pongsa nune ta doa ra. Mimiti tiri chaka, wanyan niya lutiyako buka piyo, tayyan da yaare, taruji talo miyao, bachang le suro, miko nguiri lo miyumong nilu akang shem shi cha luwe. Kamiya bachang tiri chacha piyo nai nali. Meri cha te toa piya na ma, tu wanyan ne dwi bibi. Tua bachang tiri niya ma shini tiri sura aro, senta sen sao tu mibari le te yao piyama po piya ti luwe. Tike lu, mene dwi chen le nya cha yao ko bilu yaare. En lo dwi no, tu putu tate, pepong pe ni tate, Tata lana piyasi kariya bheniya ma huwa thare sura wa tete cha cha piyo piya pili me. Chano maa ke baare bia, tu takhevi me lojane piyasi uro pama miya ke baavu. Me maa ke raire ma aso zontukhu piya yao me. Talo piyo piyo ni mao ngā, eite maa paalare tata ngay dakhu gu sawebo gu jen apho ngu phen piya lai de. Shion tata re maa ro gariba saane thau thare sainte sainza shi ni rao, arari gu miya no truang choa. Da, Mary Jo hai saim ni ma hou da? Hou ba re, da bi me a sa dwi ra ma hou bu. Huh?
Belu piatale. Mary jom mi baria, tu tapi mana mengayalu. Saya desa sana lepoh bilai bime, sedui ramah bu. Saya sedui ada lu si mabe sili. Ngah Mary jom mi baria ni dui bibi. Di jom ni ada lu piat piatlu tiga. Bacaan dulu lu jangli. Nenek saya mi cari malai ni ame tu tapi dua. Saya mi salu web cima bawa. Aku tu rute ni dah cila ramai, mau pula. Elu mesti malu ke bau bia. Nau dah sura, nau ma yada dah mula sura. Aku rong rong dua bi. Tadi tu le tiga bi. Mereka apa aku kaya ramah bi. Mereka pernah malai aku di atas mati tiu sura. Duka rong yang ni caya bo. Tergerak menom kita sura. Tuduh baru ya usah biar siu lujane. Dah jauh, ni mula mula ni jauh sakit. Dah kah abis sana sana terus dia bi. Aku rong menom. Aku tu mian sahni ya, biar biar orang wajib dah biar kaya biar ni. Tadi aku dah terbawa tanai bawa. Aina pelik tu ya, tuan kango, leteri biar kaya biar nak kau tuan. Amerika zaman umi hanga ni mahu. Siapa amu sedeni ama jele sesa tahu. Dah jauh jodoh pelik loga awa, siapa macam ni lisa ni jahal. Tete, timu alas sama tadi mula, mata tahu. Luta bu zaman tete umi jenu tapau sahau me. Teru beni ama sah malai. Terusalan sahaja ni agak mau rosu ro emi ubian tu ame, tapi mekang kau mabe atas jalan ni jadi yang melu tenawe. Ajo we siapa? Mau no baku tuan jenawa lai ke me? Mau no lemia putih, nanti sekar siapa lai dapat nyanyi apa? Terus song dah jual sah bawa ubian lai biar nak sekar wayu tinggal jalan itu re. Ume jene kemiu tu ru tapa ni yang teri biar lai ka, ni dia ni yang ni memati be. Nau song ti lai daga serikat si tangai tawe teri yari. Ngaruh pe ni yang ni ale. Matiupi, sahaja yang aku pahami di ni aku lara berpihak. Kamiya bacaan jodoh tapau panggil dale, aku lobi. Kamiya jago mami dala. Jaga jauh siapa si dano, mesam yang langsir bilai dale. Tapi me kamiya makau ni ni ama adong cakai de. Di sio adong piu pi luda kirim hula. Jomu tapu. Kamiya mata pi me, kamiya tak terdole dudu webo. Kamiya lo tapau dong yang bang biro jansi jalo. Apa yang saya tuh dikeh cari? Cari ya kami ane pasang lo jodoh lah panah ale. Jauh kalau masih mau, macam apa saya tuh yang lawa ni me? Eri cima we, lu tong yau yang lari, nyana bawa mah udah si tarai dua, ni tu mewah mana mati ya we? Menu apa tu le? Kami ane jodoh mati bi me, jodoh ane kami ane lu kangang ti cari. Baca orang lu tapau di ni apa kau lari? Kami ane lu tapau ni saya senja si lu bobya. Jadi soalnya, kami harus tapa dong yang selang panjang. Jadi mem, dia akan beli duit pemilik dalam mata nainau. Jadi mem, lunia tahu tak kira solo, jossen dia yang alwe bi, paman si nain mau. Membari biar ni ale, aku ngah tapa malai, tu biar ni aja bi. Kami apa tu yang ramle, sengdau dia beli duit, terus lujanane nyakop biro, ubeh demi ne panah jai le. Hah? Menu apa hari beli ti ni ale? Ti apa biar? Kami harus si mana ni edua. Jodoh lu dia sini ya, kami amat tiba-u. Mereka baca ngaru tapau panale, membetul le. Amerika yang ni itu a, nyana bama outhari awego pelai de. Jago mami ya mula, jono mereka thongsan lu kore, kami dia yang jali. Baca dulu lu dale. Di zaman robiya pia ma bobya, kami ada mi kemiun lecane digi ari, usan jono dohwe sura, jono yang kamarip cedalu, baca le mukemu. เจ้าเหี้ยเจสุเฉลี่ยตีเหรอขมยาตมีไม่มีโอกาสอเมริกาซีรีส์ลูจันอ่ะเอ็มอาร์ลานี่เรียกใครที่เอาไปที่เอาสิเข้าไปอยู่ตัวเกเรบ้ามีเงินเจนตีเลยแต่รู้สามีเห็นแบบนี้อยู่งบปูเรนเต้จีเนเน่เจนเทปิตักเหรอเจ้าตัวนั่งมาตีเกจ้าเหรอแต่เจ้าขมยาลูเลสาเชื่อบุตรลูดียังเลือดทับไปแต่เรนเนี่ยสงสารนี่ละที่มาจีไลแต่อากูทงคาบีตัวขมยาลูเสียแต่เรนี่อยู่สงสารไป เจ้าดูสิลูจงเนี่ยอันนี้ปูปีนี่เอาไปเลยเจ้าเหี้ยเจสุเฉลี่ยมีบารีเดียวขมยาลูคุยอยู่ตัวเกเรตากวยเจ้าเนี่ยเลวทายเลสุยาเป็นมาเลยงายอยู่ตัวเราแม่ไม่เมื่อตัวเนี่ยดูนี่บูดว่างาคูปีนี่ยาเร่ไอเลสุยาตัวเราเทมาเวชิมาบ่ากามิลีที่เกี่ยวกับเราตัวมาสงสารจี้มาบ่ทวิเมื่อเจ้าดูไปเนี่ยเลสุยาเราพิจารณีเนี่ยยาวอยู่มาเว่จะทั้งงารูพัลลูจามลุเล่คุมาเจ้าเนี่ยบีละ ตัวบ้าตัวเด็กตะเคียนวานนี่มีอยู่ในใจสิบอยู่ตะเคียนเลยกูตียามเอเลวอยู่เจ้าเนี่ยจ้าบีละงาเจ้ามาหมายกว่างารู้มาตั้งปานีตลอดเนี่ยตลอดเอาสูรีถอดตัวเนาะน้ากันนี่ตลอดเอาสูน้ากันสั่นลีบีปานารี
อ่ะตอนจารามาน้ำมาไหลนาเรสเซลีเรียไม่ลาละเซลีเนเซนเชงแกมีรอท้องสันหนุ่งอายุกูเลี้ยงยาวขันทารีท้องสันสุราประตูเลยจบไปอุเมเดเนเขมิโอตัวรูปมาเลยจมติวทับเพี้ยซอสว่าเซลีอุปจังสกงพูดมีว่าเมาหนาเลยเป็นเลยพี่มาเช่นเจนลุยแต่ใครตับยานีจารีตุรีทำยาริชีเรอันนี้เป็นเมตุรีเทนุลงจงเนียทีมังปีราบะขมยาปจังตัวรูปพันเล บอลลูนี่เนี่ยพันเอสราเลจโนตีบีบาบีขมยาไม่มาเขมีตีเนี่ยเลยดุเกบีบีตัวมาพับยามมั่งชีบาวแม่มาเร่นาดกว่าอุเมนเดนูพามุอกุญีปีเกเรสารุจิวเลยสักขมาขอท้าเกบีบาบีเจเลชิลันตัวปีโอเล่นยันเนตุรีเบวูจะเล่าตีมารอเจ้าบ้าเจ้าลุยออกมาหรือตัดชนเนตเลสราตีบีลายอบอนิมังอาเอเซเซมุยานเอข้างยิบยาไลเดจะเล่าตีนิมารอตะครัวมีบีอาซีมีบ้า เจ้าเย่เจสุเชนุสิยาอุเมนเทนคุยดวงเกเรตากวนเลยสอยเปมาเลยจะโนสิมาชิบาร์เลยเอริเปียเซียเจ้าดูเนเวตัสไซมาเลยเปียนปีบาอัชชัยดานอเปียนปีมาวาจับเพียงเลยเจนับบาบีเจ้าเย่เจสุเชนุตัดตัวเรลุยออกมาเรียกกันละซาเซียลุเลเจนับบีขมยารูวดิอาชีเอตัยนาเซียเปียโอเอโนปะเลดุยาซาเลปอมาปาเรลุงอายาสลังโอและเทคเคปิโอพันซิกาเอริสเซลินเนเมคอสังตัวเรนิมานัวโร อุเมนเทนโนตาพาวเอรินิอาตะวันมาไล่แหล่งชาวเวดอเลมาตุยาโรบีเชสีจันดิอาตะเจ้ายันนี่ไปลีทันบีไลน์บูจีลาเรดวะเป็นเลยยี่อากูโจดงเลียตาเนนิมิโอตัวเอลูเนียกุโรปลูมาชาวเวดริชิโลมียานายโนวาจิลูโซเนคามาโรนิมังอาตูซงซันลูติเกเนชาลาดิโออาเจนโชบิโรเปียนเปียวปียรีพระมาอุซงเปียวปียมาโรเคมิโอตัวเนอุเมนเทนโนเจ้าเคมิโอตัวยาโจวินเนอินาเจ้าปิโรฮูมาไลนิโร เจ้าเวมีบารีเป็นเราชนะในสุราติเกเรจากวันเจ้าเลสเวชีเรสุราบาติเกเรถ้าเจ้าที่เป็นซีเรียลยาบุเจ้าเวียเป็นเนื้อมิวตะเคเรซาตังแม่ซาซาเรมาเงบูเรนเตจีเนเนสีเทวีตะเคราน้าจอที่เจ้าเนียวท้องสันเนเคเมติโรติเกเรถ้าเจ้าเจ้าเวลาเราเปียวเปียไรเดเจ้าเวียที่เจ้าเนียวตีตัวเปียนออกมาไม่ตีเจียวสาวเคมิโอตัวเรตาเผาเปียนตะพูจันซีเดทำไมแม่หัวบ้ากันเลยอุดรอตัวตะขันยาลาโปทับเพี้ย ช่วงไข่งาตัวอูไม่มาในเผาเปลี่ยนหรือตะเคียนสระมหัพุลาถ้าเล่นปัจจัยประมาณปอดีกาชะกะตัวอูอันนี้เปลี่ยนไปรวมมาเจมิลูอ้วงตะเคียนไปเลยเจเล่โชคดาวิวเมริเจ้าตัดอาจารย์ที่มุ่งเน้นไปใส่โมเมริเจ้าสีมาปาร์เรสเซนดูริโอเซตเทมิโอโลจันโอตะเคียนอาจารย์ยศจาราวิเจ้าเวทีตัวเปลี่ยนนั่งมาท้องสันว่าอุเมนเจเน่เขมิโอตัวพามูจันซีเดจิมาลานีเดทรงคากะท้องสันเหยากูตัวจิตเรนิโอ โหปุ๊บปุ๊บปีนี้นะน่าจะซารูจิโอเนาะในยาสลอมันนี่เวียงเราใครโนราเบ่ปลุกเราได้เลยถ้าเราเสียใจอุบัติเหตุเกิดขึ้นหรือสิ่งตัวพยาบาลไม่ซารูจิเรศีมาทุ่งเสน่ห์สีวันเฉลี่ยซารูตัวเราเมียก็สั่งใจเรศีนี่จะจ่ายที่อยู่หลายสารจุริจิสีมาส่วนใหญ่ไม่สามารถลงลูกคอร์สเซตมิวชีเดดีซีโอเนเน่ต่างหลายเป็นเว้นจะมาช่วยไม่สามารถมีอะไรแต่เสียดีเอริกูน่ายังหลายลูกมีอะไร มีมีตั้งมีวิสัยน์เนาะนั่นลองตุยเปียบอยู่ตีนายเนลีที่อยู่หลายสารุจิยาสี่เอ็นวีเดอร์ตัวตีตัวเรื่องอุตส่าห์เจ้าเนี่ยดาวิลุยวุ่นยิ่งมาคนละปีอ๋ออุเมนเดนุช่างแรงกีฬาแต่เจ้าที่นี่เอาสารุจิยาลาบีนัดยามาตัวรู้ช่างแรงแค่ระเบิดแต่ช่างวันเย็นนี้สวยเนาะแต่เราเจ้าจ้ามาไม่เข้าเป้าตัวรู้เจ้าสิบีตะเคียนตัวเรียงลาโรมันนี่เว้นจ้ารานี่สารุจิชีเร่บุรุโม่ตัวเกจาระเอริมาตัวรู้ทางเจ้าเดียวตัวปีอ๋อพังขันยา
ตีเรื่องมัวที่ยังแข็งปอนีบิสโรเชนีบิลีที่เราอุเมนเทโนประตูดูขับปีมเลลุเซนซาร์เลยไอ้มาเชนีเอตุริยาตุรุจะลงมือในดูขับปีไหนเนาะเพทาไลเดตุรุเนสซาซามูรีเปลี่ยนจีโร่มาโดมาตุยาร์เลยตุรุเชนีเอใครมาตีตัวจาร์เลยอุเซนจอนเอทวิรัวยูยูที่ยังหอบบุสราส่งสารุยาร์เลยจ้าเลมเคย์มาวมาโนกะเทมาส่งเซนจีตีนาราเบลีไอ้มามาโนบักกาซารุจีที่อยู่ยังลาโรเตลุซาโตนิสลาเลย แล้วก็สารุจีเนอุเมนเทโนเปียวตัวเลยถ้าจะมองดูในตัวเปียวเคมีตัวเซซิมิเนียเลยปัจจุบันเราพงเกนี่ดีละน้ำมันยาเรามาตุยเอาจากท้องสาวพังขอดตัววิสระเพื่อนเปียวละไอ้เราเปลือกสารุตเลยตัวว่าสารุตมาริสระจะนี่เอาข้อต่อเมื่อสระตีโลมองดูว่าเปลือกเพื่ออกุญแจดาวสาวนี่จ้าละทวิเมตีเอแค่นิวตามีบีเมอุเมนเทโนตาพาวเราเกะเกนังเกวุลีจ้าละเซมกังเซฮาวีจ้าแท้ตัวนี้อากุตุที่อาริยาตัวนี้เปียตัดเรือเปียวเรามาปนอ
ตาไกวจ้องเลยสวยเป็นมาโรทีแรกสวยจะเจ้าสีมาสีบาร์เลยเมื่อเดียวตีตัวเรตุไม่มาเปลี่ยนสีพิลูแต่ตัวเรสีเนี่ยเวบาลูเปลี่ยนเลยจะไม่มาตัวเวบีกันละอะคุณลงมาแต่งเสื้อมาตีมาเราไม่รู้จะโน้บ่าวแต่สัญญาเรื่องเปลี่ยนไปบ้างไหมไอ้หนูเชื่อเรื่องตัวเรคามาโรนั่นเรื่องนี้เต็งข้าเสียงอบเปลี่ยนเลยแนวที่มาโรตาไกวจ้องเลยสวยว่าอยู่ซะนี่มาเดียวมองดูตัวเรคิดไม่ถึงเนี่ยตัวเรค่ะอาจจะเปลี่ยนไปแล้วตาไกวจ้
ကိုထောဆာအမှုလဲအတန်းနိုင်ဆောင်ကိုကြီးပြပါမယ်ပြည့်တဲ့ရောပေါအောင်လဲအစီရင်ခံစာရေးတင်ပြပါမယ်ခြေစုတက်မာရဲဆရာကြီးကျမအဖေနဲ့အမေရောကျမအကူပါရေရဆတ်ဆတ်တက်ခဲ့တဲ့လူတွေကိုကလန်စားချေခွင့်ရလို့ကျမကျေနပ်ပါပြီအပြစ်တန်ကတော့ကြားသမျှခံရမှာပေါ့အဲနောက်မှာတော့ဆက်တွေကိုပြန်လာတယ်နံရနီတင်ခဆိုင်အကြီးကိုပြန်ဟုတ်တဲ့အခါသူကိုကြီးဆောင်ရွက်ပေးရတဲ့ကိစ္စတွေပြီးသွားပြီဖြစ
အခုလိုတကူတကလာရောက်ပြီးတော့အကူညီပေးရကျေးဇူးတင်ပါတယ်မောင်နေမောင်ရဲ့ကျုပ်တို့ကြည့်တာဆိုရင်တော့အသက်ရှင်မှုတော့ခက်ခက်ခက်ပဲတထတလက်ဆရတဲ့အကူညီတောင်းမြတ်စေဦးပြောပါဦးတခြားတော့မဟုတ်ပါဘူးအခုဆိုရင်ဒီရင်ကြီးမှာကျုပ်တို့သားဖားနေရောက်တဲ့ကျွန်တော်ရာဆိုတော့နေလို့လည်းမသင့်တော်တော့ပါဘူးဒီတော့ဥဟာဘလို့စီစဉ်ချင်လို့လေကျွန်တော်ဘလို့ကူညီပေးရမလဲတခြားတော့မဟုတ်ပါဘူးကွယ်ဒီရင်ကြီးကိုရောင်းချပြီးတော့ရန်ကုန်မှာပြောင်းရွှေ့နေထိုင်မှုစိတ်ကူးရှိတာမလို့ကူညီပေးပါဦးဟုတ်ကဲ့ကျွန်တော်ကူညီပေးနိုင်ပါတယ်နောက်တစ်ခါဒီရမပြောင်းခင်မှာဒီမှာတိတ်ဆုံးပြီးတော့မကျွမလို့တဲ့ဘွားရောက်နေတဲ့သူတွေအတွက်ကုသိုလ်ကောင်းမှုတွေပြုလုပ်ပေးချင်ပါတယ်။ဒါတော့မောင်နေမောင်သဘောကျတယ်လို့သာစီစံဆောင်ရွက်ပါကျုပ်ခွင့်ပေးပါတယ်။အဲလိုခွင့်ပေးတဲ့အတွက်ဥပမာကောင်းတဲ့တိုင်ပင်ပြီးတန်ဃာရီကိုပင့်စွန့်ကြွေခြင်းတန်တန်းပိယခင်ရီကတ်လူခြင်းအမြတမ်းဝေခြင်းတွေကိုပြုလုပ်တယ်။အဲဒီနေ့ညကိုရောက်တော့နေမောင်နဲ့ဥပမာကောင်းလို့နေရာအောက်ထပ်မှာရှိနေစဉ်အမောင်ရိပ်ထဲမှာရက်နေတဲ့မဲမဲတရံနှစ်ယောက်ကိုတွေ့ရတယ်။ယောက်ျားတစ်ယောက်နဲ့မိန်းမတစ်ယောက်တကုတ်လုံးရေရေဆိုးရွှဲနေပြီးစိုးစားနေတဲ့တွဲလောက်ကြနေတာ။ဦးမင်းတင်နဲ့ခင်မျိုးတွေတို့ဖြစ်မယ်လို့ထင်မိတယ်။နောက်တော့အမောင်တွင်းကိုဝင်ရောက်ပြောက်ွယ်သွားလိမ့်တယ်။နောက်ထပ်တစ်ပတ်ခန့်ကြာတဲ့အခါမှာနေမောင်တို့ရန်ကုန်ကိုပြန်ကြတယ်။ဥပန်ကောင်နဲ့စုံနောက်ကြော်စွာတို့ပြန်လိုက်လာကြတယ်။တင်မောပေါ်ရောက်တော့သူတို့နှစ်ယောက်ကတခန်းခင်မျိုးနယ်တို့သားအဖကတခန်းနေမောင်ကအိမ်ခန်းတခန်းယူတယ်။ညအုပ်ပိုင်းချိန်ကိုရောက်တော့တင်မောကုန်းဘက်တနေရာမှာချပြတဲ့ဇပွဲကိုထွက်တိုင်းနေနေမောင်နဲ့ခင်မျိုးတွေတို့ဇပွဲတစ်လုံးနဲ့တေးချထိုင်ပြီးစကားပြောကြတယ်။ကိုကတော့နှွေးကိုတဘာတည်းခေါ်လာတာတိတ်ပြီးတော့ဝမ်းသာတာပဲ။စိတ်ထရရှိလို့ပြောတာရောဟုတ်ရဲ့လားမောင်ရဲ့တက်တက်လိုက်ပြီးတော့ရှုပ်နေလို့မထင်မိဘူးလား။မထင်မိပါဘူး။ကိုချစ်တဲ့သူနဲ့ရှုပ်တာပဲလေ။တက်တက်လုံးရှုပ်ထရမထွက်နိုင်ခြင်းလည်းကောင်းလိမ့်ပဲ။ဟွန်း။ဒီနေ့ဟိုရောက်ရင်ရောမောင်ဘလို့စိတ်စင်ပါလေ။နှွေးတို့အတွက်နေရာထိုင်ခင်းစိတ်စင်ပြီးပြီဆိုရင်နှွေးနဲ့လက်ထပ်ဖို့ဆက်ပြီးတော့စိတ်စင်မယ်လေ။နှွေးနဲ့ဝေးပြီးတော့မနေချင်တော့ဘူး။မကောင်းဘူးလား။ကျမကတော့မောင်သဘောကျသလိုစီစဉ်အောင်လက်ခံပေးမှာပါ။မောင်ကအမှုခင်းတွေဖြည့်ရှင်းပေးရမှာတော်တယ်လို့ချက်သူကိုစိတ်ချမ်းသာအောင်ပြောတဲ့နေရာမှာလည်းအတော့ကျွမ်းကျင်နေတော့ဒီပြောမျိုးနဲ့ချက်သူတွေဘယ်နှယောက်များရှိခဲ့ဘူးလဲမသိပါဘူး။ဒါလို့ထင်ကြီးပေးတာကျေးဇူးတင်ပါတယ်။ဒါပေမဲ့ချက်သူကတော့နှွေတယောက်သေးပဲရှိတယ်။ကိုယ့်ရဲ့ဘဝလက်တွဲဘဝလေးအခုလောထင်ကြီးပေးတာကျေးဇူးတင်ပါတယ်။ဒါပေမဲ့ချက်သူကတော့နှွေတယောက်သေးပဲရှိတာပါ။ကိုယ့်ရဲ့ဘဝလက်တွဲဘဝလေးနှွေရလွဲပြီးတခြားသူမရှိနိုင်တော့ဘူးလေ။နွေအတွက်ကလေဘဝလက်တွဲဘဝမဟာလွဲပြီးတော့တခြားသူမရှိနိုင်တော့ပါဘူးမောင်ရဲ့ဒီလိုပြောလိုက်ရနီမောင်ကဂျင်းနဲ့စွာပြုံးရင်းနဲ့ချစ်သူလန်လေးနှစ်ဖက်ကိုစောက်ကင်ထားလိုက်လေတော့တယ်နီမောင်နဲ့ခင်မျိုးနွယ်တို့ချစ်သူနေရောင်ရဲ့ဘဝလမ်းမှာလေတာယာချောမွေးမှုတွေနဲ့သာဖြတ်တန်းကြရမှာဖြစ်ပြီးရပန်ခန်းလန်းကဲတို့ရှိနေကြပေးလိတော့မေးဒီကနေ့ရဲ့ Ghost Story Ball ချန်နယ်ကနေထောင်းလင်းတင်ဆက်ပေးခဲ့တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့အဘိဓါမျက်စောင်းဆိုတဲ့စိတ်ဝင်စားဖို့ရအပိုင်း33ပိုင်းကိုထုတ်လင်းတင်ဆက်ပေးကြတာပါ။နောက်တစ်ခါမှဆိုရင်လေပရိသတ်တွေကြိုင်းနေတတ်စီမဲ့ဇလန်းချောင်းရီတို့သာဆက်လက်ရွေးချယ်ထုတ်လင်းတင်ဆက်ပေးမှာဖြစ်တဲ့အတွက်စောင့်မျှော်ကြည့်ရှုအားပေးချစ်ခင်ကြပါအောင်လို့ပြောကြရင်းနဲ့ဒီနေ့စီစဉ်နေနှုတ်ဆက်လိုက်ပါရစေ။အခုလိုမျိုးကျမတို့ရဲ့ channel ကိုအစံတစားချစ်ခင်အားပေးကြည့်ရှုတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ရှင်။အေးချမ်းပျော်ရွှင်ခြင်းတွေကိုသာအစံထာဝရပိုင်ဆိုင်နိုင်သူတွေဖြစ်နိုင်ကြပါစေလို့ဆုမွန်ကောင်းတောင်းရင်းနဲ့နှုတ်ဆက်လိုက်ပါရစေ။